যাইতাম যে সুরত লন্ডনির বাড়ি, কইলো আমার বন্ধু অনো কাম থুড়া। গিয়া সামনে ঈদ একটা আইছে, দেখি ঈদর টেকা নি কিছু জোগাড় করতে পারি, বাচ্চা কাচ্চারে কাপড় চোপড়ও দিতাম। দে কাপড় লাগে। কাপড়? কিতা মাতো বেটা, দে কাপড় লাগবো তো বাবা জানি। এলাই তো কথা কুদাল লইলিছি কান্দো। ও আব্বা, আমার জিন্স প্যান্ট লাগবো, দামি গেঞ্জি লাগবো, না দিলে আমার দামি পাঞ্জাবি লাগবো, প্যান্ট লাগবো। দিমু তো বেটা, কিতা আমার বাবা, আরে তিত্তা বাজারা যদি করে যেন দেখো, বাবায় তো দিমু, বুঝছো নি? তোমারও প্যান্ট দিমু, গেঞ্জি দিমু, তোমারও পাঞ্জাবি দিমু, বুঝছো নি? বাবা, আইজ যাইরাম টেকা রুজিত, বুঝছো নি? আব্বা কইছইন দিবা। আমারও দিবা। এ বেটা, দিমু নে বে কাপড়, বুঝছো নি? অখন যাইরাম গিয়া আমি দেখি লন্ডনির বাড়িত কাম। এ রে, কই তুমি? লেট নু অই যার, ভাই, আসান করো, কামো যাইতায় নু। ও আইরাম। গিয়া দেখি তো ন গিয়া। মাই, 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 মাই। বেশ তো বুঝা যায়, মনে হয় খেলো বেলেঙ্গি মারাত আইছো আর আমারে ডাক দিলে, আমরা গাছর তলে দেখি। ও কিতা কও তুমি? তোমারে তো আমি বেলেঙ্গি কার লগে মারতাম? তুমি ছাড়া বেলেঙ্গি মারা মানুষ আমার আছে নি? না, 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 এই যে সিস্টেম দেখলাম, যে হাইগা ফাইরা বইছো আর আমারে ডাক দিলে, কই গো? আও, আমি এক ঘরো তুকাই, এখন তো তুমি গাছর তলে। এখন হুনো, দরকারি কথা অইলো গিয়া, তুমি যে ফুয়াইন্তরে কথা দিছো, কাপড় চোপড় ঈদর কালো দিতায়, দিতায় পারবায় নি বুঝো, লন্ডনির বাড়ি যে কাম কাজ কররায়, টেকা পয়সা দিবো নি। আর কথা অইলো গিয়া, খালি যেন লন্ডনির বাড়ি টেকা পয়সা বাচ্চাইন্তরে দিবায় তা নায়, ইবার কিন্তু তুমি আমারে 5000 টেকা দামর শাড়ি দেওয়া লাগবো ঈদর কালো, আর নাইলে কিন্তু আমি মানতাম নায়। ইয়ো কিতা কও, ফুয়াইন্তরে তো কাপড় দিমু, ইতারে ঘুরে কাপড় দিলে বড় জোর টেকা 1500 লাগবো। আর তোমারে তো কাপড় দিমু, ইতা কিতা 5000? শরম দিলাইলায়, আন্তাজ আলির আন্তাজ পাইলায় না তুমি। 5000 কিতা, তোমারে দিমু 10,000 টেকা দি শাড়ি আনি দিয়া। আর তুমি চাও নি তোমার বাড়িত বেটাইন্তে লাগ ধরিল, লাইন ধরিল, তা চাও নি তুমি? ও কিতা কইলায়? তোমার কথার মাঝে রহস্য যেমন আছে মনে হয় আমার। তুমি কিতা কইলায়, বেটাইন্তে লাঙ্গার ধরিলিবা? কিতার লাগি বেটাইন্তে লাঙ্গার ধরতা আমার বাড়িত? বুঝলায় না, আন্তাজ আলির মাপ পাইছো না। ইখান কইছি কেনে বুঝছো নি? আমি খালি অখন ফোন আমার কানো লাগাইয়া খালি গলা বাজার কইমু, "হ্যালো, কাপড়র দোকান?" সবতে দোকান লাগাইয়া কাপড় চোপড় লইয়া আমার বাড়িত আইতা। এগুলা বুঝো আমার কতটুক পাওয়ার। ও, অখন আমি বুঝছি, আমার জামাইর আত্ম উপরে দি। ও, এগুলা বুঝছো তো? বুঝছি। অখন হুনউক্কা, আপনে কামো যাউক্কা গি দয়া করি। আর আমি বেলেঙ্গি লঙ্গি কেউর লগে মারতাম নায়, আমি আমার ঘরো কাম করতাম গিয়া, ডেক মাঞ্জিতাম অইবো। বেলেঙ্গি মারতা আমারে ঠিক আছে, পারবায় নি। না রে, শুন না। যাই গি, কাম করি। যাও, ঠান্ডা যাও, আমি বেলেঙ্গি লঙ্গি মারাত নায়, আমি আমার একলাউ আছি, তোমার ঘরো থাকমু হারা জীবন অই। এ সবুর আলী, সবুর আলী। চাচাজি। চাচাজি মারাত কিতা বে? এই, টাইম কত অইছে? কাম কাজ যাইতে করতায় না নি আমারে? ও বন্ধ ফালাইল আলি কতখানি? ও গাছ উছ কাটতা, জমিন উছ কাটতা পারস না কেনে? এই এনে কিতা করে? চাচাজি। চাচাজি কিতা? টাইম কত অইছে? চাচাজি, তানরে লইয়া আইরাম গে, যাইরাম। যাইরাম কিতা? টাইম দেখরে নি কত অইছে টাইম? যাইরাম কিতা? আচ্ছা, চাচাজি, রাগ কইরো না, লইয়া আইরাম গে, যাইরাম। যাও রুশে যাও মিয়া। লইয়া আও গিয়া তাড়াতাড়ি। খাইয়া দেখো শরীর যে বান্ধানি বান্ধাইছইন। ইয়া মাবুদ, বিয়ান কি বালা বেটা হাউকারি আরম্ভ করলো, দেখলায় নি? আন্তাজ ভাইও খুয়াই আইন না দেখি অত সময় ধরি। আয় রে, কত লন্ডনি বাড়ি কাম করলাম, পাইবা? যে দাম কি দিল রে বা, আজকে অত লেট করলা কিতার লাগি? বন্ধু রে, লেট অই গেছে, বুঝছস নি? আমার যে হুরুত্তা দুগু, বারইতাম পারছি না, দুই এগে পরে বাবা, কাপড় লাগবো। মাই, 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 এর বাদে ও হুরুত্তারে বুঝাই বাজাই বারইরাম, আইছইন তোমার ভাবি। আইয়া কইন 5000 টেকা দামর কাপড় লাগবো, কইছি 10,000 টেকা কাপড় দিন, 5000 কেনে? বুঝছস নি? আন্তাজ আলির আন্তাজ পাইছে না। তখন করবা কিতা? আন্তাজ আইলে তো আন্তাজি ডায়লগ মাইগা একটা বুঝ দিতাই অইবা, না কিতা? আন্তাজি বুঝ তো দিছি বে, ঠিক আছে বে, তুই তো জানে রে বন্ধু, আমি চলতাম পারা না, দেখে নি। দেখে নি, ঠিক আছে দিছি। মানষে দে গল্লা বড়া, তুমি দিছো কোদাল। এক কাম কর, কাম বাদে বিয়ালে দুই কেজি ক্যাম্পুর গল্লা, দুইটা না গল্লা বড় দিতে কদিন চলি দেনি, কিতা যে অভাব স্বভাব। ওই বা, ওকে রে বা, কত লন্ডনি বাড়ি কাম করলাম, বুঝছো নি? ই সুরত লন্ডনি মনে হয় আলাদা এক লন্ডনি অইছে, বুঝছো নি? এটা জাতর কিচ্ছা, ওই বা, যা চলো, লেট অই যাবে কিন্তু। এ জাতর কিচ্ছা রে। দেখলায় নি রে, আমার তো সুরত আলী রে একবারে লাটে তুলি লইবা, আমার আসলার উপরে তুলি লইবা। চাচা যে আইছি আমরা। আইছো নি? জি চাচা। কিতা বা? রুজো কামো আইলে বুঝছো নি, নবাব অই যাও। কত বাজে আইলে কামো? ওগরি তুই আইছি বাসাত। আচ্ছা, আপনি দেখলেন তো টাইম কত অইছে? আমি দেখতাম, নেনি? আরে বা, লন্ডনির বড় ভাই, অখন টাইম অই গেছে, অখন কাম, আমরার কাম দেখবা না, আমরা রাত তুই বের বেরিয়ে চলে। কামো লাগে। চাচাজি, অনকে তো টাইম অই গেছে, অনকে আর মাতিয়া লাভ আছে নি, আমরা কামো লাগি যাই। তুমি নবাবর বেটা, বুঝছো নি? তুমি ঘুম থাকি উঠতে 10টার সময়, 11টার সময়, বুঝছো নি? তুমি তো সুরত আলীরে দিলাইবায়, একবারে চ্যাপ্টা করি দিবায়। আমি তো আর নবাবু, লন্ডনির লগে থাকি তো নবাবু আমি। আচ্ছা, যাও গিয়া কাম কাজ করো, কাম দেখছো নি কিতা কাম? কাম তো আর আছে, আইও। কাম সুন্দর করি বুঝাও গিয়া, বুঝছো নি কিতা কইছি? চাচাজি। আচ্ছা, আচ্ছা, কোনো অসুবিধা নাই, আইও। যাও, যাও। এই, রোজা মাইয়া দিন কিতা মাতো চাই? তে রোজা উজা রাখছত না কিতা? এ, হতালা খাইছত তো নি? দেখ রে, নিবে তিরকুলার হালত। কিতা? অত চিল্লানি চিল্লাও কিতার লাগি? কার লগে চিল্লাইরায়? আমি কিতা এমনে চিল্লাইনি? ও দিন আইলো, এ উঠলো 10টার সময়, গিয়া দিনে কামলা মানুষ লইয়া যাইতো বন্দ। খন আইলো, আমি খালি এমনে চিল্লাইনি, কও চাইন। আচ্ছা, ঠিক আছে, বুঝছি তুমার কথা। আইছে 10টার সময়, ইখানো চিল্লাচিল্লি করার দরকার নাই। কামলাইন্তর লগে ইলা চিল্লাই না, ইলা চিল্লাইলে আল্লাহ বেজার অইবা। গরিব দেখিয়া তো আমার ঘরো কামো আইছে। আচ্ছা, মানছি তুমার কথা, মানছি। কিতা বা? ও নবাব, কটা বাজলো? ঘুম থাকি তেনে উঠলায়? মাতস না কেনে? আটা মাততাম। তে কিতা কইবি গিয়ে? ইকে কিতা কর? আচ্ছা, হুনো না, না, কইরো তো বেটা, কান কাট ধরিয়াম টাটা। কান কাট দিলে টাটা, নানি? বাপে লন্ডন থাকি টেকা ধার বইয়া বইয়া খাইরা, আর আমি ওই দি মররাম, নানি? কান কাট ধইরা, নানি? দেখো তো টাটি, দেখো টাটা, আমার লগে কিলা লাগ করলা। আচ্ছা, আমি মাততাম, ইলা মাততাম না। ও তো ইলা মাততাম না, তো আমি কিলাখান মাততাম কও চাইন, ও দিনে উঠলো। তুই এক কাম কর, ওই যে কামলা লাগাইছি, এর আগে গিয়া দেখাশুনা গিয়া কর। যা। আটটা, আটটা, যাই আমি। আটটা, আটটা করো, আটটা। যা, রুশে যা। আও, করো। আও, কাও কিতার লাগি? আও, করো, করো, দরকার আছে, তোমার কাম দরকার আছে, করো। এ বন্ধু সবুর। হে বন্ধু, কও। এই বেটা তুই তারাই সকল কারণে বেন তো ইয়া, কিতা দামকি দুমকি মারলো, ইটা ইলা নাকি? জানো না আমি কি হালতে আছি নমাজে। দেখরায় নি চিকন আলী লাখান মরি যার, ইয়াম ফুয়া বাতি যায় গইছো মালাখান। বুঝছো নি? ইয়া মাবুদ, আইজ একটা বছর ধরি আছি রে বা, যে কষ্টে আছি, বুঝছো নি? ও চাচি জন বালা আছইন, বুঝছো নি? এর কারণে মনো করলা দেখরা না শরীর শরীর লইছে। কিতা বেটা, তুই কান তো একদম ফোটা কিতার লাগি? ও চিকন আলী ওগুর কথা কইছিলাম। চামড়ার মুখ লড় করার কথা যায় কি তেরা বেড়া মাতেও না, আমরা বলে ডফ কররাম, ডফ না, গফ কররাম। ইটা এত ডফ। ইগি ইলা মাতে, ও দেখিস কিলা মাতে, এ ঠেটে, এ ঠেটে, এ ঠেটে, এ ঠেটে। ওইটা সব তুই লাখানো। খালি ও আমার চাচি জেনে, তাইন এক জারাতা বালা আছইন, বুঝছো নি? আর তা তিন গু তিন জাতর। এগু রড আর এগু বেন্ড আর এগু তেরা। ও, লাখানো, বুঝছো নি? বুঝছি। আর দাও বাটিটা। আচ্ছা, দাদা মামি, তুমি একটা কাম করো, বুঝছো নি? এটা টাটারে গিয়া কমু আমি অখন, বুঝছো? টাটারে গিয়া কমু আমি। দেখরায় নি, বাতাসর লগে উইড়া পড়ে, হেও আবার জারি মারে, বুঝছো নি বন্ধু? এ মনে তো কয় রে, কুদালর না ভাঙ্গিতাম তোর ফিটিত। যাগি, যাগি, কইছি যাগি, আর না কান অটো ফটা লাগাই দিমু, যা। আমি তো কথা কই না, আমি তো কইমু টাটারে অখন। যা, তোর কথা শুনলে না, টেটো, টেটো, টেটো। যা, আচ্ছা, বন্ধু, লাগো, লাগো, লাগো। কিতা কথা বলবি? ও, ওখান থাক, হইলাই। ওই, তুই তো রাখ। ভাই রে। দোলা, নাও। বন্ধু, তুমি কিতা করো? খাসি আনো। গাছ শুন যা, কোন দিন। বন্ধু, ওখান খাচ্চা গরু রে, গরু লাগি নিমু কিন্তু। খাতো। ইস। সুমি, ও সুমি, কই গেলায়? ই কিতা, খালি চিল্লাইরায়, কিতা অইছে? কিতা কররায়? আমি খালি চিল্লাই, আমি কিচ্ছু মাতলেও খালি কও তুমি আমি চিল্লাই। এই যে ডাক দিরায়, কি যে দম ফালাইরায় না, আইতাম না নি বাড়িয়া। আমার মাত তো ওলা তুমি বুঝরায়, তুমি বাক্কা সুন্দর সুন্দর লাগে তুমারে। সুন্দর লাগতো না কেনে তে? ও, তে আছো তো ভালা, নানি? আছি। ঘরো কিতা কররায় অতক্ষণ ধরি? ঘরো কাম কররাম, কিতা করতাম? কাম কররায় নি? অয়। ওহো, তুমার এক কাম রে গো, আমারে লইয়া গফ করতা, তুমার এক কাম বুঝছো নি? আর তুমারে লইয়া গফ করলে অইবো, ঘরর কাম তুমি করিয়া দিলাইবায় বাদে আমারে। বালা, তে ফোনিগু আত থাকি তওরা নি? তে ফোনিগু না আত করি লইয়া আইছি, তুমি ডাকরায় দেখিয়া। ও না, ঠিক আছে, ঠিক আছে। আমার ভাতিজা ইগু উঠছে নি ঘুম থাকি? না, ইগু ঘুমো রইছে। কিতা কইতাম? টাটা। কিতা টাটা? টাটা নু লন্ডন থাকি আইতো। কিতা কইলে? টাটা লন্ডন থাকি আইতো, বুঝছো নি? তে তুই আমারে কইলে না, তুই কতক্ষণ ধরি? কন্ডিশন কমাল, আমি ঘুমাই গেছি, বুঝছো নি? দেখছো নি, দেখছো নি, বুকার হালত, দেখছো নি আপনার? তুমি তো জানো না নি, কান? ওয়ালাইকুম সালাম ভাই। আইরায় নি কিতা? আইরাম, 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 আমি আইরাম, আইরাম, আইরাম। এ, তুমি আমারে ইখান কইলায় না, আমার ভাই না, আরো তখন তুমি জানো না। আমি জানি, তোমার বাসা জানো। হয়নি ভাই, নি, আমি এমনি তোরা তুমি কি আমারে এখনো কইলায় না? রুশে দাও, রুশে করে দাও, করে দাও, রেডিও, রেডিও। হায় রে, হায় রে। আইয়ো রে বা, চিকন আলী রে বা। ই যে আশা দিরে বুঝছস নি, ওই যে কইছে, বউ নদী পার করি রে, খাস যাইতে, খাস যাইতে রে বা। তুই আর পর গিয়া দুয়ারি যাস। টাটা, মা, টাটা, মা, টাটা, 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 টাটা বানাইস না, আয় না। ভাই, ভাবিয়ে কিতা করইন? আছইন বালা। ভাবি তো ইতা সব সময় বালা থাকইন। তুমার ভাবি তো বুঝো না নি। হাজ উজ লইয়া ব্যস্ত, কাপড় উপড় লইয়া ব্যস্ত। আচ্ছা, খালি হাজাহাজি। ও ভাই, তুমারে একটা কথা কই আমি, হুনো। কও চাই। ও যে আমি লন্ডন তনে খাইয়া না খাইয়া ও সব টেকা দিলাম তুমারে। বুঝছো নি? তুমি ওটা আপন না দিয়া একটা বিড়ি দিতা পারলায় না? ও লাইন ইতা টেকা তুমি কিতা করলায় ভাই, কথা কইলা। ই বিড়িও দেনে, ও দিনে বিড়ি যেনে দিতাম, কতটা টেকা যাইবো? মনে করলে 1 কোটি টেকা যাইবো কি? 1 কোটি টেকা, আমি তো তুমারে 3 কোটি টেকার উপরে দিছি লন্ডন। পাশে একটা লইলাম, ইনো দিনে বিড়ি দিতাম আমি, ই বিড়িও কিতা লাগি অতটা টেকা আমি খরচ করতাম? বাসা লইছি ভিআইপি এখান, ইতা ভিআইপি বাসা লইছি, বিড়িও ইতা আমি টেকা আমি নষ্ট করি না, ইতা কত কষ্টর টেকা তুমরা, আমি কেনে ইনো ফালাইতাম? ভাই যে কইলা বাসা, বাসা দি আমি করতামটা কিতা? আইলাম শখ করি অতদিনে কই গ্রামো ঘুরাইমু। অখন ই যে গ্রামর অবস্থা, আমি তো 2 দিন বাদে ইবায় যাওয়াও করতে পারতাম নায়। তে আমি গ্রামো থাকমু কিলা কও চাইন? তুমি খালি বাসা, বাসা, বাসাত থাকার লাগি আইছি নি আমি? আমি তো আইলাম বাংলাদেশো বাড়িত থাকার লাগি, গ্রামো থাকার লাগি, গ্রামর মানুষর দেখাশুনা করার লাগি, গ্রামর মানুষর কিছু সাহায্য করার লাগি। এর বাদে আমার ভাতিজা একটা দেশি কিছু ফঙ্গল লাখান, এই এখন পারিব গিলা প্রতিদিন। টাটা, আমি পারি ফালাইতাম, বুঝছো নি? আমি পারি। তা ফালাই অভ্যাস অই গেছে। টাটায় আমারে লইয়া লইয়া পার করতইন। ধান, ধান মারাইও না ইনো। কত কষ্ট করি টেকা রুজি করো না, তুমি ধান মারাইতায়, এনে নি? না। আর আমার ভাতিজা দেখছো নি? ভাই, ইতা কিছু গরিব গুড়ারে দেওয়া লাগবো। ইয়ার তো আচ্ছা, আরে। গ, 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 চল। ভাই, দেশর অবস্থা কিতা? অবস্থা ইতা খুব বালা, ইতা জনগণর ইতা অবস্থা বালা, এমনি গরিব গুড়া আছে, ইতা তো ইতা বালা নায়, খালি জাকাতর চিন্তা করিও না ইতা। না ভাই, ইটা লইয়া তুমি মাতিও না, ইটা কিছু দেওয়া লাগবো। আমি লইয়াও আইছি দেওয়ার লাগি, তুমি ইটা পাতা দিও না। কি? কিতা হইলো? ওই, লওয়া? আমি লইয়া আইছি ভাই দেওয়ার লাগি, ইটা দেওয়া লাগবো আমার। দেখছো নি, ইতা যে সুন্দর পরিষ্কার করছি, কামলা দুগু লাগাই, ইতা তুরপান করাইছি ইতা। খুব সুন্দর লাগে। ভাই, তুমি তো আইলায়, বইয়া গপ করো তোমার ভাবির লগে, আমি আই ঘর থাকি। আচ্ছা ভাই, যাও। গপ করো তুমি লইয়া। কিতা বেটা, ভাতিজা? আচ্ছা। তোর অবস্থা কিতা? বালা তো। আম্মা, আব্বা কিতা কররা? আছইন বালা, আছইন। আছইন নি? তোর লাগি মোবাইল একটা দিছইন তারা। দিছইন নি? হয়। আচ্ছা, আমি খুশি আছি, চাচা। আচ্ছা, এখন যাও তুমি করো। আচ্ছা, চাচা, আমি যাই। কিতা কররায় তে ভাই, আছো নি বালা? আছি ভাবি, আলহামদুলিল্লাহ, তুমরা যেমন দোয়া রাখছো, আমি বালা আছি। বড় ভাইসাব আর ভাবি কিতা কররা? আছইন, তারাও আছইন বালা, তারাও বালা আছইন। তে ভাবিরে একটা কথা কইতাম আছলাম, আমি যে ওসব টেকা লন্ডন তনে দেই, ভাই, ইতা টেকা কিতা করইন? ওই যে একটা ব্রিজ, এনে দিলে তো কত সুন্দর গাড়িটা পর্যন্ত বাড়িত আইয়া ঢুকে। আজকে আমি আখম দিয়া পার অইয়া আইছি। ওই যে ভাতিজা এগু লুলা, আখম তনে কইরা দি কুন্তা অই যাতা, আরো টেকা লাগবো প্রচুর। তো ইতা টেকা পয়সা দেই, ইতা টেকা পয়সা কিতা করইন? কিতা কইতাম ভাই, তুমার ভাইও জানে। এর মাঝে কামলাইন্তর লগে গেট গেটি, মানে কামলার তো মাসে মাসে আমি টেকা দিয়া পাঠাইরাম। এর বাদে ওই যে কিতা মাসে মাসে একটা দেওয়া লাগে না নি ফিতরা, ইতা তো আমি প্রত্যেক মাসো দিয়া যাইরাম, ভাইয়ে দিন না নি ইতা মানষর লগে। কিতা কইতাম ভাই, আমি দেখছি না, ইতা খালি কামলা ফুয়াইগুর লগে খালি গেটার গেটার করে। দেখো, বলো, অখন ইতা টেকা আমি কারে দিলাম অতদিন? আচ্ছা তে ভাই, আইছো সারা পথ জার্সিং করে যাও, ফ্রেশ হও, আর ওটা দৌ ভাই। নেও। কত ইয়ে আছে, সুন্দর করে তুমি। ফ্রেশ হও গিয়া যাও, আর ফ্রেশ হও। বন্ধু, আয় ভাই, আরে ভাই। ওই বন্ধু, আইরাম। ইয়া মাবুদ। ইয়া বন্ধু, যে ইয়ো গাছ পত্র বুঝছো নি, বড় কষ্ট অইছে। টেকা দিব দিবে, আইস কাম করলে বেটায়। ইতা কইতাম রে বা বন্ধু। অনকে আরে বন্ধু, ওই তো সেদাইতে সেদাইতে কমরে মরে ধরিলিছে, কমরে বান দিছি। বান তো দিছো, আমিও তো দিছি, দুইও বন্ধু এক লাখান দেখা যায়। তুমারও সাদা লাগাইছো, আমিও সাদা। আইজ যদি টেকা দেয় না তোর লন্ডনির ভাইয়ে, তে গাছ উছ রাইতিয়া সব কাটি ফেলে। টেকা দিব, চিন্তা করিও না। আর গাছ কেনে কাটায় রে বা, গাছে কিতা দোষ করছে? দোষ করলে তো বেটায় দোষ করবো। তে লন্ডনি অকল তুই জানোস না বে, ইতারও আগে দি ফিফড়া যাইতে পারে না, করে দি আত্তি গেলেও কইতে পারে না। ইখান তো আর আমি জানতাম রে বা। অইলো নু ছোট লন্ডনি যেগু, ও আতর আলী, ওগু খুব বালা মানুষ, বুঝছো নি? কই? ওগু হুনছি দেশো আইতো। আর যদি দেশো আইও না নি, কেমন অকলে কাম লইতা দেওয়া যাইবো। এ কিন্তু দান করাত মানষরে কয়, খুব বালা মানুষ। ঈদর আগে আইও নি, দেখাইলে ভালা অইবো। বুঝছো নি? আর তো ওলা হনো। যেন খার রে বা, ও যে সুরতে, খালি খানিত সাতাইবো, বুঝছো নি? খাবারও দেয় না। নিজে তো খায় না, নিজে তো খায় না, খায় না, মানষরে খাবায় না। যখন তে কাম করি বন্ধু, আমার আইবো বেদিশা কুদিশা ঘুরে খালো। ও, আমি যাই আবার। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি? আছি, ভালা। তোমরা ভালা আছো? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তোমরা কিতা করো? ভালা আছো নি? ভালা। ও বন্ধু, ই কে? কাম কাজ চলের নি? ওই যে কইছলাম বা, সুরত চাচার ভাই, আতর আলী। ও, লন্ডনি সাব নি? ইয়া, ই কিতা কইন আপনি? ও, তানর কথা কইলাম, খুব বড় মনর মানুষ। সারা জীবন তো অমলা যার। আমার গেছে কুনু সম্মান নাই। না, বুঝতাম পারলাম না, আপনে যে আখতা ধরি আইলা, ও তো ও আখতা ধরি আমি কই না, আমার ভাইরেও কই না। আমি কই মনে হয় তার উপর ঘরো ভাইটাই কেউ, মানে এক লাখান লাগে তো। না, আমার চাচা বা, বুঝছো না, চাচা, লন্ডন থেকে আইছে। লন্ডনি মানুষ তো বুঝরায়ও। তোমরা ঠিক মতো বেতন টেতন পাইরায় নি তে? আমি নয়া আইছি রে বা ভাই, তুমরার বাড়িত কামো। বুঝছো নি? ভাই না চাচা তাইন আমার। ভাইও কইলাও। বেড়া লাগি যায় এখন আমি তো অসুবিধা না, অসুবিধা না। নয়া আইছি, আমার ও বন্ধুর লগে আমার খাতির, বুঝছো নি? এখন সামনে ঈদ বিদ বড় অভাব সভাব কররা আমার, আইছি অনো কই থুড়া কাম কইরা ঈদর কাপড় চোপড় লইমু নে। বালা মাল মাইরা আইছো লন্ডন, কিতা করো ভাই ইনো? রেস্টুরেন্ট আছে। তো বিশাল টেকা বন্ধু। ওই, ওই, অনকে চাচাজি, গেছে বার তো আমারে যে সুন্দর একটা ফ্যান দিছিলা, বুঝছো নি? খুব ভালা লাগছিল ফ্যান ছিলা, ঈদর দিন কত মানষে কয়, "ইতা কই থাকি আনছস? কে দিছে তোরে?" আমি কইছি, "তুমার কথা", বুঝছো নি? যে এবারও চাচা তুমার লাগি আনছি। আমারে দিও, সুন্দর একটা দিও, হ্যাঁ? তুমার লাগি আনছি চাচা। এবারও আলাদা করি তুমার লাগি আনছি। ওই তো আমার বন্ধু খুব গরিব। বন্ধুরেও দিমু নে, দাও। ওই তার একটা ব্যবস্থা করিও। টেনশন করিও না, আমি আইছি না নি। আমার বাইর ও টাটা। টাটা বা। কত টেকা দিছি ব্রিজর লাগি, ব্রিজ না দিয়া এখন হুনো ভাই সাব, হুনো। আমি তো খুঁজতাম আছলাম, তুমি যাইছা কইলে, তুমার মনটা খুব বড়, বুঝছো? দিমুনে, দিমুনে। অখন তাহলে ইটা আমাদের এখনো টেকা বাদে, এমনি স্টক এই দিমুনে, কইলাম তো দিমুনে। আমার চাচা জানোইন, আমার তাইন কত মানষরে দিছইন, বুঝছো নি? লন্ডন থাকি আওয়া মাত্র দেখবায় না, খালি মানুষ আর মানুষ। খালি মানুষ আর মানুষ। আচ্ছা, আচ্ছা, টেনশন করো না, আমি আছি না নি? আচ্ছা, আচ্ছা। তোমরা কাম করো। বুঝছো নি? ডাইনর আতে দিলে বাউর আতে খবর। হ্যাঁ, টাটা, দোয়া করবেন, টাটা, থাকি। তোমার লাগিও দোয়া করমু নে, দাও। হ্যাঁ, টাটার লাগি দোয়া করবো। তোমার লাগি দোয়া করমু, দাও। আয়ো, কাম করে দাও। যাও, যাও। টেনশন করো না, কাম করো। ওই বন্ধু, যাও, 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 যাও। হুনছো নি বা, লন্ডনি যে সুরত আলীর ভাই, তাইনও বাড়িত আইছইন। বাইরে কিন্তু তুই জানলে ওই থাকি। ও আর কামলা যেনে যায় তারার বাড়িত, তারা মাতি মাতি যায়। এ তো ভালা অইছে, আইছইন দেশো। আমার লগে লও আইজকে। আমার পর মুসলমানি করাইতাম, কিছু একটু সাহায্য দিবি। তে যাইমু নে, অসুবিধা নাই। দিব নি বেটা, বুঝরাম না। তার ভাই সুরত আলী যে লাখান, আরে দিব নি। দিতো পারে, সুরত আলী বেটা তো কিরপন। ই বেটা তো বেটার সামনে তো না, বেটা দেখলে আইয়া আটকাই লিবো। লুকাইয়া দিলে ইবা সমস্যা কিতা? তে বেটার লগে আলগা ভিড়া লাগবো। আচ্ছা, ভিড়মু নে। আচ্ছা, তে লইও একবার। কুনদিন যাইতা এখন? তুমার আইজকে পারবায় নি সময় কইরা? যাইমু কিনা কাইলকে লন্ডনির বাড়ি। তে যাই, কাইল দিতায় নি? আচ্ছা, যাইমু নে কাইলউ। কাইল যাইমু কিনা, হামাই আর চলে চলার। এখন দেশো আইছইন, ভালা অইছে। আচ্ছা, তে মুসলমানি করাইতাম পারবা। তে যাও, আচ্ছা, দেখবায় নি গিয়া? তুমি যাও গি। আচ্ছা, তে কই যাইতা? বাড়িত যাইতা? ও, বাড়িত যাইতা। তে যাও। আচ্ছা। ও বন্ধু, হাত পা শেষ করি আইলাম। বন্ধু, কিতা লাগার ন, কাইলকে তো আরবার আইতাম, বইয়া আনতাম নি। ও, তে দিলাম, আমারে দিলাম। ও, চাচি! চাচি! কিতা বা, কিতা অইছে, চিল্লায়? চাচা কই, চাচি? কিতা কইতাম, ও বা কই বারইয়া গেলা। কাম তো শেষ করি আইছি। অনকে চাচা কই, তাইনে টেকা উকা দিবা নি? তাইন যাইতা গি আছলা। আচ্ছা, তো আমি অনেক কিতা কইমু, আচ্ছা, বিকালে আইন জানো এক চক্কর। আচ্ছা, বন্ধু। আচ্ছা, বন্ধু, আচ্ছা, যাই। না কিতা? ও, যাও। দেখে দেখে যাইও, হি? আচ্ছা। চাচি, আটো, আটো চাচি। সকালে গেলা কামো, ইফতারর সময় অই যার, এখনো দেখি আইন না বাড়িত। আইছি তো আমি। আইছো নি? আইজ যে কষ্ট অইছে। অত লেট কিতা? ইফতারর সময়? লন্ডনির বাড়িত গেছলাম। এবার খাটাস, খাটাস ওলার মাঝে যাওয়া বাদেও দামকি দিয়া উঠছে। আচ্ছা নি, তুমি কিছু কইতে পারলা না নি? কামলা মানুষ, এখন কিছু কওয়ার আছে? তো কামলা অইলা করি, এর লাগি কামলারে কিতা ওলা অবহেলা করইন নি? তো বাদ দিলেই মতে আমরা কাম পাইতাম কই? কামর অভাব আছে নি, কাম পাইবার সমস্যা নাই। এরপরে মুখর উপরে মাততো যদি উল্টা পাল্টা মাতর, বুঝছো? লন্ডনে রাখার লাগি মহাকাশর গুটা নাই তাই। যে স্বপ্ন দেখছি, তুমারে শাড়ি দিতাম 10,000 টেকা দি, ফুলকাইন্তরে কাপড় দিতাম, স্বপ্ন সব যাইবো গি, একবারে বেহেস্তো যাইবো গি, যদি না কাম করি না। যাইতো নায়। যাইতো নায়, ইতা চিন্তা করি না। আল্লাহ রিজেকর মালিক। এক দোয়ার বন্ধ অইলে আরেক দোয়ার থাকবো খোলা। আর হুনো, আমরা আর খুশির খবর হুনো। লন্ডনি দিলে দেখ নাইলে না টেকা। লন্ডনির পুরান যে মেইন লন্ডনি যে বেটা, ও বেটা দেশো আইছে, বুঝছো নি, ও লন্ডনির ভাই। বেটা কইছে আমারে টেকা দিব ঈদর আগর দিন। এর মানুষ ভালা নি? খুব ভালা মানুষ। তে তো সমস্যা নাই, লন্ডনি উসলে আছে নাই, লগে লগে থাকিয়া ঈদর টেকা অই যিবো আমরা। হ্যাঁ, না ঈদর টেকা অই যিবো। তো অই যিবো নি মানে, এরপরে গিয়া, অখন তুমারে কইলাম খালি শাড়ি দিতাম। না, শাড়ির লগে দেখি আরো কিছু দিতাম অইবো তুমারে। আচ্ছা, ইটা দিবা না, সমস্যা নাই। 10 নাই, 5 নাই, এগু বউ আমার যদি দেই না, তো খাইতাম কও। কেন, আমি তো চাই তুমি আমার জামাইরে দিবায়। এর বাদে চাচার ঘরো আইছিলাম নি, আর কদিন থাকতাম তাইনর ঘরো, আমরার ঘর খান্তা বানাইলে তো গেলাম কিনে। ও, এবারে অত অইতো নায় নি ঘরর কাম বুঝো আমরা। দি বাসে লইয়া তো ইসলাম, বাস নের, এক নের হবায়, এক নের হবায়। অখন কিতা করতে, অখন আচ্ছা, আত মুখ ধুই আইও, নাইলে ইফতারর সময় অই যায়। আমার হুরুতা কই থাকো? আছে, তারা ঘরো আছে। ঘরো দিও গো, একটু। আচ্ছা, রে ভাই। আও, আও, এগু আগে দিও। এটা দিও, ভাই। কই আছলা অত সময়? ভাই, দিও, ভাই, দিও, আগে দিও, আগে দিও, আগে দিও। বও। অনো বও। কিতা বেটা বে, বাল্য তুই চুলুল ভরি গেছে বে, খালি বাল্য তুই কিতা তুমি করো? আম্মা গেছে আও নাও। সারাদিন বাপ কষ্ট করি আইছইন, গেলায় গি বাপ। ও ভাই, ও ভাই, কিতা? বুঝছো নি? আরে, ও ভাই, কিতা রে, ও ভাই, তুমরার লাগি তো রে, অকল কষ্ট রে। ভাই, যাও, খাটাসর লাখান বেটার দাম কিউ না লাগে, ও কষ্ট তুমরার লাগি, গরিব। আচ্ছা, ইফতারর সময় যার, ইফতার উফতার লইতাম অইবো আমি গিয়া। আচ্ছা, আও রে বা, তুমরা করাও। যাও। আইও। যাও বাবা, আত ধুই আই তুমি। যাও। লই লও ইফতার। যাও, আত ধুই আইও, আচ্ছা। সকাল সকাল। ওটা চিকন আলী। কাকা। চাচা, বাক্কা দিন পরে আইলাম দেশো। কিছু গাঁও চক্কর দিতাম অইবো নি? কাকা, তাই বানে দি যাও। ও, তো কিগুর বাড়ি দিতাম, কমর আলীর বাড়ি আর করিমর বাড়ি, দুইগুর আমার আগর পুরানা বন্ধু রে বা তারা, বুঝছো নি? আচ্ছা, আচ্ছা। তারারে গিয়া কিছু দেখিয়া আইতাম আর তারা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমার বাড়ি কোন বা? আও, গাঁও তো আপনারা লাগা বাড়ি। কার কিতা? ওদের রহিমউদ্দির বাড়ি তাই। আচ্ছা, আচ্ছা, অন কিতা রে বাবা, কও চাই। আমার ফুয়া কিতা মশলা লাগাইছিলাম আর কি, তে কিছু সাহায্য করলে ভালা অইলো নে। আচ্ছা, ভাতিজা চিন্তা করিও না, কত লাগবো চাচারে কও দিমু নে। বেশি লাগতো না চাচা, যে 3-4 হাজার টেকা অইলে আমার অইযিবো। আচ্ছা, দিরাম ভাতিজা, উবা। আবার তোমার মোটর মানে নি? না, তান ফুয়ার বা। তুমি তো কিতা মাতর, ও তুমি বেটা, ঠিক না বেটা। ও, ওগুনটা লাগাই দিও। আচ্ছা। দেখি, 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 দেখি। দেখলাই বেটা। ভাই, তুমি ইতা কিতা করলায়? বেটা করলো ইতা দেখলাই নি বা। এ বেটা, ইনু বাও। ই টেকা কিতা দিরায়? টেকা তার বেটার ফুয়ার মুসলমানি আছে। মুসলমানি টেকা, আইজ আইবো মুসলমানি, খাই নিবো, পা ভাঙ্গা খাই নিবো বেমারি। না, না ভাই, আমি তো আইছি দেশো মানষর একটা। তুমি ভাই। ওটা কিরফনি গেছে। বাও। বাও, তোমরা মাততো না, আমরা দুই ভাই মাতরাম। তুমি মাততো না ভাই, না। দেশর হাওয়া বাতাস তুমি ইতা বুঝরায় না ভাই, বুঝছো নি? ও দিছো আজকে 3000, 2000, খাই লিখবা আবার। আইও। আইও, আমার পেটো বেদনা, আন্দুয়ে চাইতে অইবো না। আইও। মাটিত পইরা। আমি তো আইসিইউ দিবার লাগিবা, তুমি ইতা করো কেনে? তার টেকা দেও। অসম্ভব, অসম্ভব। দৌড়িয়া, ভাই, ভাই, বাবা, তোমরা যাও। না, আমি লাগলে আমি ঠিক করছি না। যাও, যাও, আমি তোমরা লাগলে। কই বেটা সবুর আলী? কই গেলায়? আইলাম চাচি। বই আছেন? কিতা চাচি? ই বেটা কামো লাগছে নি? না, এখনো তো আইলা না, আইছইন না নি? না। ইতা কিতা কইয়া, তাইন তো ডেইলি লেট করে, আমার বন্ধু ডেইলি লেট করে। আচ্ছা, আমি যাইরাম। আচ্ছা, যাও তো। ফোন বেড়া লাগাইবা, চাচা। আইলে উয়াজো উঠি দিবা। আচ্ছা, চাচারে ফোন আইবা, হ্যাঁ, আমি যাইরাম। আচ্ছা, যাও, লইয়াও দিয়া। কোন জ্বালাত আমিও পড়ছি, আমি একটা মানুষ লইয়া পড়ছি। এরে, উঠাই নি, উঠি যাও, কামো যাইতায়, সকাল 10টা অই গেছে নু। না। ইয়াল্লা, তোমার দেখি যে তাপ উঠছে। হি, আস্তা রাইত ঘুমাইলে দেখলাম বালা, অখন দেখি সকালে রাতা। আচ্ছা, হুনো, অখন উঠো, উঠে দেখো, যাওয়া যায় নি কুনু লাখান নাই, তারা বাড়িতে আগামী দিনর টেকা গুনো গুনা লইয়াও না, যাও। এখন আইসতে হইতা, শরীরের অবস্থা ভালা না। ইয়াল্লা, দেখো, সাইন আল্লাহ, গিয়া আরো ফরমু, মাথা উঠা গিয়া এখন আরো ফরমু, যে অবস্থা, আমার মাথা খালি চক্কর দে, তাপ ফিস। এর মাঝে বুঝাও, বুঝো না। তখন ইলা ফরলে অইবো কিলা কওছাইন, আমি না অয় বুঝলাম, বাচ্চিন্তে তো আর বুঝতো না। ইটা হলে তো তারা সালাম তুমি কাপড় দিয়া দিতে অইবে না নি। কাইলকে যাইমু নে, গিয়া আমি বেটারে বুঝাই, ও তো লন্ডনি চাচারে কইছি না, আমি দিবা না। চাচা না ভাই, তার সঙ্গে দিয়ে শুয়ে গেছি। এটা চাচা ডাকলাম। ইয়া আল্লাহ। ও আন্তাজ ভাই, কিতা বা কই তুমি? না রে ভাই, আইছো কি রে? ইয়া, চাইছে আখতা কইন বা তুমি বুলে এখনো গেছো না। ওই রে। অখন কি আমি আইলাম দৌড়ে এখন? ওই রে ভাই। ও দেখো রে ভাই, যে তাপ উঠছে তোমার ভাই। ইয়া মাবুদ, তাপে তো জ্বলি যার। এক কাম করো, ডাক্তারো লইয়া যাও। ও বন্ধু রে, মাথা উঠা উড়ি যার রে, মাথা বেদনা করে। ইয়া বন্ধু। আমি পারছিলাম তো। ডাক্তারর কথা কইরায়, তোমার ভাই কামো যাইন তোমার লগে, তুমি তো দেখো। টেকাও তারার গেছে রইছে, তারা টেকাও দেন না। শুনলাম লন্ডনি বাড়িত আইছইন, থুড়া হেল্প করবা তোমার ভাইরে, তাও নাই। অখন ডাক্তারে কইছইন আমি কিলা লইয়া তানরে যাইতাম। যে এক কাম করি দেও, কালকে যে কাম করছিলা, টেকা তো 500 রইছিল। আর গিয়া দেখ মনে আরো 500 মিলাই আনি 1000 টেকা আনতা পারি। আইনা ডাক্তারো লইয়া যাইবায় নে। ওরে ভাই, বুঝছো নি? দেখো, অখন যাই বন্ধু, এক কাম করো, আর কামো যাওয়ার দরকার নাই, আমি যাইরাম। চাচিরে গিয়া কইমু নে বুঝাই দে। বন্ধু, আও গিয়া। বুঝছো নি? আমি যাইরাম। দেখিয়া কে রাখি, বুঝছো নি? যাও রে, যাইরাম। বুঝাইয়া কইও। যাই বন্ধু, যাইরাম। আমি যাইরাম আর আইরাম। আচ্ছা, আও বন্ধু। দেখি তো বেচারা গিয়া কিতা করে, ডাক্তার না, তোমরা যাইমু নে লইয়া বিকালে। আচ্ছা, আচ্ছা, আও তোমার বন্ধু টেকা লইয়া আইবো। আও। ও চাচি, চাচি। কিতা বা, কিতা অইছে? ওই তো কইছিলা আন্তাজ ভাইরে গিয়া লইয়া আইতাম। হ্যাঁ। তাইন তো তাপ উঠছে, বেমার, শরীর অইয়া কাঁপের। বুঝছইন নি, ডাক্তারো লইয়া যাইতা টেকা নাই। ই কিতা ওকে আইছি। ও বলো বেশি বেমার? ও খুব বেশি বেমার। ইয়া। বুঝছো নি চাচা? ও যে কাম করছিল। ও বেটা, ও বেটা। আমার বন্ধুরে কইছিলাম। খুব বেশি বেমার। ডাক্তার উক্তার দেখাইছে নি? টেকা না, টেকা লাগি আমি আইছি। তো বাবা দিরাম, টেকা দিরাম। আচ্ছা, চাচা দিলে ভালা অইলো। টেকা দিরাম। তাড়াতাড়ি তুমি ডাক্তার লইয়া যাও। ওখানে নিয়ে তাড়াতাড়ি ডাক্তার যাও। যাইতাম কি? যাও। বাহ। বাহ। চাচা জি। আচ্ছা, ভাই, ইটা কিতা লাগাইলা তুমি? আর তো কিতা বে, আর তো কিতা? টেকা, টেকা। দেখি, টেকা দি তুমি কিতা করতে? আন্তাজ ভাই বেশি বেমার। 1000 টেকা, আন্তাজ। জি। তাইলে বেআন্তাজ অইলে আমরা আমার কাম অইলে যে সুইটামি করে, বুঝা যায় বুঝছি, তার ইখানে, তার কাম ইখান। আইয়া। ইয়া আল্লাহ, অইছে বন্ধ করো না, আর বেটা বেমার, অখন কুটি খালি। টেকা দেও, ওইগুন দেও তুমি, আমি ওইগুন দেও, দিকে ভাই। ডাক্তারে টেকা দিছি। আর বেটা ডাক্তার টেকা গিয়া তুই রুজি করছ না, আমি তোমারে আমি দিমুনে আলাদা, আলাদা দিও, ওইগুন দেও। আলাদা না ভাই, হুন। আইজ বেমার পড়ছে, মনে হয় বঙ্গি দিয়া। বঙ্গি না, বঙ্গি না, মিছা মাত না, আমরা পুরানা কামলা। পুরানা? এই, তাওয়াই তো আপনি বিয়া দাও। চাচা, বাবা, চাচা, বাবা, বড় ভাই, তুমি দিলা, চাচা, তোমার আমি আলাদা করে দিলাম। চাচা, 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 হুন। আমার বন্ধু বেশি বেমার, চাচা। ও ভাই, ও ভাই, তোমার টেকার দরকার নাই। এই বাবা, বন্ধ। ওগুন নেও তুমি, ওগুনটা দিলাও। ওগুন নেও তুমি, আমার দিলাও। বাবা, বাবা, বন্ধ কর, যা, বন্ধ কর। দেখা নি, যা, এই সব বন্ধ কর। তোর, এই, তাবাইয়া, বুঝছস নি, বুঝলে নি, তুমি, সুলতানি তুমি তাবা। কিন্তু ইটা ঠিক কররায় না ভাই, আমি তোমারে দুইবার টেকাইছি। তোর টেকা অইছে। টেকা অইছে আমার না, আমার আল্লাহ দিছে। ডাক্তার লাগে না, আমার বন্ধু বাঁচতো নায়। বাঁচতো নায়। তার পেটো বেদনা, তার বউ আইতো, তার হুরুত্তা আইতো, তোর তাইলে লেটপেট কিতা লাগি তার লগে, এ? আমার বন্ধু তো আর। বন্ধু। তুমি কিন্তু কাম ঠিক কররায় না, আমার ভালা লাগে না, আমার রাগ উঠি যার গিয়া। তুমি টেকাটা দিলাও, আমি তো তোমারে দিছি আলাদা। তুমি তার এইগুন দিলাও, 1000 টেকা তার দিলাও ডাক্তার। মাই, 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 তুমি দিলাও ভাই, দিলাও। ই কিতা বে? ভাই, ওদিকে অত মাত না, এই, তুই যা। ও ভাই, আল্লাহ বেজার অইবো ভাই, দিলাও। আল্লাহ বেজার। শুনা ভাই, দিলাও। তুই যা। দিলাও ভাই, দিলাও, দিলাও। আউন। দেখাই আমার এক কথা। আমি দেখাই। হুন। আমি যাই, তুই যা, যা, বারো, বারো। ও চাচা। দেখা মারিস না। এই, দেখলাই নি বাবা। এই, ঘরে যা, ঘরে যা। তুই অত বেয়াদব অইছস কিতা? বেয়াদব কিতা ভাই? আমি একজনরে দিলাম, তুমি কোনটা খালি লাগো? এদিন আইলো আর বেটার হে বেমার নি, হে বঙ্গি তো সে যা, যা, যা ঘরে যা। আমি যাই, তুমি আর সামনে দেখ রে, নিজে তাফালি মারে। দেখ রে, নিবি। হায় রে, চাচা তো দিলা না রে। অনকে দেখতাম অইবো, আমার বন্ধু লাগে, আমি তো কুনতা করতাম অইবো। না দেখি, আমার সাথী দলে টেকা উকা পাইনি। ই বালিশর তলে তো টেকা থাকার কথা। ইয়া। হায় রে, হায় রে, মাত্র 30টা টেকা আছে রে। হায় রে, মানুষ তো মরতো নায় রে। ও তো টেকা পয়সা দি কিতা করতো রে। হায় রে, গরিব লাগা ঘরো পড়িয়া মরি যা রে। একটা খুঁজ লইল না, হায় রে, এ সুরত আলী, তুই মরতে নায় নি রে। তুই তো মরবে, বুঝবে রে। হায় রে, মানুষ আজীবন গরিব থাকে না রে। আমার বন্ধুরে বাঁচাই দিয়া। আন্তাজ ভাই রে ও, আন্তাজ ভাই। ও আন্তাজ ভাই। ও ভাই, কিতা অইছে, কান্দরায় কেনে, টেকা আনছো নি রে ভাই? কিতা অইছে রে ভাই, কান্দরায় কেনে, কও ভাবিরে। তোমার ভাইর শরীর বেশি খারাপ, ডাক্তার লইয়া যাওয়া লাগবো, টেকা আনছো নি? ভাবি গো, কিতা কইতাম, অউ যে গেছলাম নানি, গিয়া চাচিরে কইলাম, চাচি, ও মলা মলা, আন্তাজ ভাই তো পুরা বেমার, বেমারে কাতর অই গেছইন, তাপ, ইয়া মাবুদ, শরীলে খালি কাঁপের, বুঝছো নি? অনকে কথা কওয়ার পরে, ও, আতর লন্ডনে টেকা বার করিয়া দিছইন, বুঝছইন, 2000 টেকা দিছইন, দেওয়ার পরেও ও সুরত লন্ডনে আইয়া জাট্টা মারি নিলোগি। না কয় কিওর বেমার, আন্দু বুলে আমার আন্তাজ ভাইয়ে বঙ্গি ধরছইন, বুঝছইন নি? একটা ও মানুষ অইলো নি কও চাইন, একটা বেমারর মাঝে বেমার কইলাম, অত থেকে কওয়ার বাদেও টেকা গুতা দিল না, বুঝছইন নি? মানে কিতা করতাম আন্তাজ ভাই? আল্লাহ রে বন্ধু, সবির আলী রে, তোর কান্দা দেখি আমার ভিতর ফাটি যার রে। গরিবে গরিবর দুঃখ বুঝে রে, এ বুঝবো কিলা, এ কাস্টার। ও ভাই রে, তুই কিতা কইলে? টেকা নিছে গি আত থাকি কাড়িয়া। অনে আমার জামাইরে লইয়া আমি ডাক্তারো কিলা যাইতাম, কিলা যাইতাম, কুনানো যাইতাম, দেখো চাইন এবলা। আমার জামাই ছাড়া দুনিয়াত আর কেউ নাই, অনে আমার কিতা অইবো? ভাবি গো, তুমি কান্দো না রে গো, তোমার কান্দা দেখলে আমার ভিতর ফাটি যায়, বুঝছো নি? এ কান্দো না রে, আগে আমারে তুলো রে, তুলো রে। ও ভাই, কিতা করতাম? তুলো রে। বন্ধু, উঠো। হায় রে। ও দেখ রে ভাই, অবস্থা তোর ভাই রে। তুমি কিতা করা বন্ধু? কিতা করা যায়, কও চাইন রে ভাই? ওই যে আমার চাচির দোকান, বুঝছো নি? তুকাই টাকাই তুরা টেকা আনছিলাম, বুঝছো নি? ও বাজারো টেকা দিত, 5-10 টেকা কইরা ওগুন জমা করছিলাম, বুঝছো নি? ওগুন আমি আনছি। তুমি বউ, বউ তো বদলা। হায় রে। ওই তো, গরিবে গরিবর লাই মায়া। ওটা তো গিয়া গরিবর মায়া। আইজ আমার বন্ধু থাকায়। ওই তো পারছে না। দুঃখ, কষ্ট, কষ্ট। বন্ধু, আমি তোমার লাগি কুনতা করতে পারলাম না রে বাবা। বন্ধু, তুমি যা করছো, বুঝছো, যথেষ্ট, বুঝছো নি? আর কিতা? অখন হুনো ভাই, তুমি তোমার ভাইর লাগি যদি না বানাইলে লইয়া, ওকে তো ডাক্তার তো আরো ফাইতে নাই, অখন মনে হয় ইফতারের সময় অই যায় আর কি। এগু ডাক্তার আনো রে ভাই, তোমার ভাইর লাগি ওই তো চলি যার মাথা। বন্ধু, কাকাই দাদা, ভালো হইবে, থাক, থাক। আচ্ছা বন্ধু, আমার আমি ওখান থেকে না খাবো একটা লইয়া আই। হুনো, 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 খাইন্দা হইলাম না। আমার, এ রে, এ রে, খাওয়া হচ্ছে আমার, বেশি কিছু না। বেশি, বেশি পাইতো না, আমার প্রেশার উঠি যাইবো এসে। তুমি নাও, ওগুন্দি ওষুধ আনি। বাবা, সকালে ইয়ে হচ্ছে। আমি ওগুন্দি না খাবো, একটা লই আই। আর বাবা যাই তো, জানতাই তো সুরতর খাইছিল। কোন রে, তুই এই যে খাবো, রে বন্ধু বলতাম। বন্ধু। হইছে বন্ধু রে। বন্ধু, তে আমি যাই। আচ্ছা, বন্ধু। সকালে রে বাবা। ইয়া, তেরানি। সময় পাইল নি বেমার আওয়ার, খাইল বাদে পরের দিন ঈদ। আচ্ছা, ইতা লইয়া তুমি চিন্তা করিও না, বুঝছো নি? আমি তো দুনিয়াতে আছি না নি, এখন দরকার লাগে আমার ফুরুত্তরে কাপড় দেওয়ার লাগি, আমার শরীরর কিডনি ওটা বেচিলিমু, বেচিয়া বাচ্চাইন্তরে কাপড় দিমু, তোমারে আমি শরীর ঠিক করিয়া তুলমু, বুঝছো নি? তোমার কিডনি বেচলে আমি চলমু কিলা গো, কিতা মাত? ও যেন এক কথা কইলা, বুড়া মুখো হাসি তুলাইলা, একটা বেচিলিমু, একটা তো আর থাকবো, চলতাম পারবো দুইজন, সমস্যা নাই। না, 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 দরকার মনে হলে আমার শরীরর রক্ত বেচমু। আচ্ছা, বেচা লাগতো না। বেচা লাগতো না। বেচা লাগতো না। আইছে, বেচা লাগতো না, আমার লন্ডন নিয়ে ওইখান থেকে। দেখছো নি, তোমার আব্বা বেমার অনে কিতা করা যায় রে বাবা? এটা কাপড় চোপড় তো দেওয়া বড় কষ্ট হয়ে যাবো আমরা। দেওয়া লাগবো নি কাপড় বাবা? নি তোমার ভাই কই গো? ইগু কই আমার? ই ছোটটা খেলাত নি? ও, খেলাত গেছে কি? ভালো হইছে, ভালো হইছে। তা তুমি তাহলে চিন্তা করিও না, বুঝছো নি? কাপড় যেলা দেই আমরা দিমু নে। তুমি তো টেনশন করিও না। লন্ডনে টেকা দিব, লন্ডনে দিব টেকা, তুমি চিন্তা থাকো না, লন্ডনে আমার কাছে টেকা দিব। ও করে, লন্ডনে দেওয়ার বাদে হিগে নে, হিগে হারিয়া গলটি, আর লন্ডনে দিলাইবা টেকা। আচ্ছা, খাইল যাই তো, না? আচ্ছা, তারা দুই বোন আছে বুঝলাম না, এরা মাঝে কিতা মিল মহব্বত নাই নি? এন বেলা কথা দিলাইছো, হেন যে লইয়া যান গি হারিয়া, এন কিতা করে ফাইনালি কোন সমাধান করে দিতে, ইনোর মাঝে, ইনোর মাঝে এগুইলো। আমার লাগে দুই এগু এক লাখ। না, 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 ইনোর মাঝে এগুইলো কদম গাছ নরম, আর এগুইলো ইউক্যালিপ্টাস লাল শক্ত। শক্ত যে গোপকে তো কদম গাছরে বুঝাই যায়, দিও করে পারে না নি, বুঝাই যায় দিত। কদম গাছে তো দে, আর ইউক্যালিপ্টাস শক্তকে ধরে রাখি দে। চিনো? আচ্ছা, তে এক কাম করো, ঈদ তো আইলো, কাইল বাদে পরদিন তো ঈদ, এখন মার্কেট যেনে করতায়, এখন তো টেকা পয়সা তো বাক্কা খরচ অই যিবো। এখন তোমার মত কিতা? টেকা পয়সা খরচ অই যিবো, করিলা ঈদ করতাম না তোমার খেয়াল। আমি তো দেরি টেকা ইতা আমি খরচ খরচ করি না, ইতা আমার ভালা লাগে না। আমার কথা অইলো কম টেকার মাঝে মজা বেশি। আর সোনা উনা লাগবো নি বার? দিলে তো আলহামদুলিল্লাহ খুশি অইলাম। ও সোনার মাই যে খুশি, সোনা দিলে খুশি, বল বলা সোনা দিলে। খুশি অইলাম। তাই নি? আর খাস তো লাগতো না, খাস তো আছে, গতবার দিন এক জোড়া দিছিল, আনছিল আমার ভাইয়ে, লন্ডন থাকি জোড়া তো আছে। আছে তো, গতবার ইটা দিই বার। মার্কেটো এমনি রে করিমুল্লা। ওই গো। গিয়া, ইন থাকি মোবাইল একটা আনবা, ভালা একটা মোবাইল একটা আনবা। আর আলহামদুলিল্লাহ যে ইঞ্জিনে। আর ও দাদা। কিতা দাদা? আমার তো ইটা 20,000 লাগবো তো। 20,000? 20,000 লাগবো। ই কিতা কইলে? বিয়াখলর ফুয়া দিন এক কথা দিন, 20,000 টেকা, তার একলা। আমার আব্বা দেন নানি টেকা। ও তো বাপে দে রে, মতলব তো তোর ঠিক আছে, তোরে কে কইছে ইতা? তোর তো আকল ঠিক আছে। আচ্ছা যাও, তোমার চাচি আম্মার গেছ থাকি 20,000 টেকা দিলাইও, তারা আমি থাকি। 20,000 দিলাইও। আর আমার ভাই কই? লন্ডনি ভাই গু। দেখো গরু কিবা ডাক দাও। তে কাম কইবে গো, গরু মাংস উংস আনতাম, ক কেজি আনা লাগবো, না ছাগল একটা ফালাইতায়? যেটা ইচ্ছা ওটা ফালাও, যেটা ফালাও। না, ও তো ইদর বাজার টাজার কি করতাম আছলাম, এখন এটা তো আসল কথা। এখন গরুর মাংস 2 কেজি নিম নে। চলো, আমি আবার কিতা তো নাকি তাও 2 কেজি। 2 কেজি তো দুইজনে খাই নিব। 20-25 কেজি কর। 20-25 কেজি। অত মাংস তো। তুমি না ভাই, হকলতা খালি কিপটা। ভাবি, কিপটা হই যায়, ভাবি, আমার ইজ্জত সম্মান নাই। আর করে না, করে কিতা কররা? 2 কেজি, 2 কেজি না, 15 কেজি আনি দিও, আমরা হকলর হই যাবে। 15 কেজি? 15 কেজি। আর খসি উসি তো লাগতো তো না আর, আর খসি কথা কইও না। খসি আমি আমার দেখে আছি, তুমি তো কওয়া লাগবে। ইয়ে কিতা কইলে? ইবার খসি, ইবার গরুর মাংস তো খজ্জাত ধরি নিব। তোমার দত্ত না, আমার দত্ত। আমি দিতাম, তুমি তো আর দিতায় না। আচ্ছা রে বাবা, তুমি যেখান করছো, রুটি তো তুমি করো, এই তো। তে তুমি খাওয়ার মালিক খাও। ভাই, ভাই, কিতা? ভাই, দূর থেকে যারা যে লেখা দেখরে বুঝে, কিতা তোর বলে তাহু ঘুরছিল। তোমার কাছে মনে হলো নাটক করো। নাটক না তো কিতা? আমি লাটা। এই, খামো কেন? খামো লাগো, খামো লাগো, টেকা দিতে হইলে খামো লাগো। এখন কিছু কম আছে, ও আটি আটি আইলাম। আচ্ছা, কি খামো লাগো? তাহলে আগে খামো লাগো। যাও। আছে নি খামো? খামো আছে, ও আছে। কমছে নি ভাই বেমার? ই কিতা, তুমি কিতা আমি বুঝলাম না। বেচারা বেমার দেখরায়, অবস্থা ভালা না, এর বাদে ওখানে খামো লাগো। ডাক্তার গেছলায় নি ভাই? ডাক্তারও যাইতাম কিতা, টেকার লাগি পাঠাইছো না বন্ধুরে, তোমার তো ভাই টেকা দিলা না, আমার বন্ধু থুড়া টেকা দিয়া আমার ওষুধ ওষুধ দিছে না। কিছু কমছে, আচ্ছা ভাই, যাই কি গেলে? আচ্ছা ভাই, যাও। ভাই, ভাই, না। বাইরে এখন লুকাইয়া দেওয়া লাগবো, বুঝছি। টেকা উকা দিও না, টেকার পয়সা নিতে আমি না। আমি আর তোমার সামনে যাবো না, আমি এখন লুকাইয়া দিমু। বুঝছি, তুমি আর দেশো দেখো, তুমি যাইও কি? ঈদ বাদে তো 2 দিন বাদে যাইও কি তুমি দেশো? আমি আর তুমি যাও, তুমি রেডি হও। সব দিয়া যাইবো মানুষ। রেডি হও, গিয়া মার্কেটো যাইতাম, গিয়া রেডি হও, যাও, যাও। ভাবি, গাড়ি আনো। যাও, রেডি হও। ও ভাই, গাড়ি লাগবো নি? গাড়ি নোয়া লাগতো তো না, আমি লোকাল গাড়ি যাই। দেখলায় নি বা সোনা, গাছ তো কাটতে আমার নিতাম কিলাখান। আজকে আমার বন্ধু তো বেমার। বন্ধু, বন্ধু। ইয়া বন্ধু, বেমার চলে লিয়া তুমি আইলা। ও বন্ধু, কাটি লিছি। কিতা করবা বন্ধু, খাইলি, যদি আইজ টেকা কিছু নেই না, তো চলতাম কিলা? ও, বউ, বউ। নে রে বা, আইলা রে বা, বন্ধু রে বা। বন্ধু রে বা, রাগ কইরো না, বুঝছো নি? ও তোমার ডাকি আওয়ার পরে, ও সুরত আইলে, বুঝছো নি? যা গাইলা মারি তাই লেখে। আর তোমারে গিয়া দেখতেও পারছি না, বুঝছো নি? ও আইয়া কামো লাগি গেছে। বন্ধু রে, বিপদ পড়ার সময় রে, চাইরুমকা পড়ে রে। ও বন্ধু। কাইল কিতা অইছে জানোস নি? ও যে হঠাৎ আখতা দেখি অফ অই গেছে। ইটা কিতা বলো? অন করতাম পারি না। কত করে দি টিকা টাকা দিও অন করতাম পারি না, বুঝছস নি? আখতা এ পালাস্তা হইয়া বইতাম না। কোনটা অফ অই গেছে? একটু বুঝাই বুঝাই কও। বুঝছস না নে, ও যে আমার দূরভাষ যন্ত্র একটা, আমার মাত নিয়া দে মাইনষর গেছে, আর মাইনষর মাত নিয়া দে আমার গেছে। ও ওটা মোবাইল আছে। ওটাও গেছে, এখন আইটা তো টেকা 500 লাগে। আয় রে বন্ধু, পড়ছে এখন বিপদ। দেখি তো আজকে কাম করি দেও। কাম করার পরে 2 দিন বাদে তো ঈদ। তোমার তো ফুয়া ফুরুতারে কাপড় দিতে হইবে। তোরে তো লন্ডনে দিব কাপড় চোপড়। আমার তো লন্ডনে দিব রে বা, কইছো তো। আমার লাগি তো কুনু চিন্তা নাই আমার। না কুল আছে, না কুল আছে, একলা জানি বেটা, খাইলেও আছে, না খাইলেও আছে। বন্ধু, আসলে তোমার লাগি আমি বেশি চিন্তা করি, বুঝছো নি? লন্ডনে তো কইছে টেকা দিব, চিন্তা করো, সুরত আইলে নি, বেড়া সেরা লাগে। আচ্ছা। ও নো, ভাই, ভাই, লন্ডন। কিতা করা, তোমার বেমার কমছে নি? বো ভাই, গরিবর দ্বারা বইতা। আচ্ছা, কমছে তো না? আমি গরিব জানি কুনু ভেদাভেদ করি না, আমার গেছে সব সমান। অখন তোমার বেমার কমছে নি? কেন বুঝো নি, অখন কুস্তা চাইনি ফাস্টিং যায়। অখন খাইলি, আইলাম কই, আপনেও কইছইন আমারে দিবা কিছু বোনাস, দিলে কিছু কামাইল নে। আর উত্তর উত্তরে কাপড় চোপড় দিলাম নে, আচ্ছা। গরুরও কাপড় চোপড় দিলাম নে, বলে, আচ্ছা, বস নষ্ট অইরা আটি আটি। চাচা রে বা, তাইন তো বেমার, অনকে আইছইন কামো। ও বইলাম কত সময়, যদি সুরত চাচা দেখইন, দেখিয়া নি আরো গালা না, গালি ভাই, ভাই, বাড়িত নাই। বুঝছি, ঠিক আছে। লুকাইয়া আমার বাতি জ্বালা লইয়া। আমার টাটা উঠতে নি বালা মানুষ, রাতর মুঠো। টাটা বালা মানুষ, এলাই লুকাইয়া আইছেন, টাটা দেখা করার। এ বন্ধু। বন্ধু। ওগুতারে এতিম এতিম লাখান লাগে, ইগুর কেউ নাই নি, দেখি না দেখি, তারা বাড়িত তো এমনি দেখি মানুষ, তার মা বাপ কই? তার মা বাপ তো, তার মুখ থাকি হুনিলাও, হুনবায় না কিতা কয়। হো বা, তোমার মা বাপ কই? আমার আব্বা, আমার আম্মার লগে আলতলাইয়া লন্ডন গেছইন, বুঝছো নি, আলতলাইয়া আম্মার উপরে ভর করিলা। এ বন্ধু, বন্ধু। ইগি কিতা মাতে বেদিশার লাখান, তার বাপে বুলে তার মার উপরে ভর করিলিছইন, এবারে আলতলাইয়া বুলে লন্ডন, ইটা কিতা? তুমি কুনটা বুঝছো না এখনো? না। ও চাচায় কইবা নে। বাহ, বিশেষ যে এত সিধা নাই, মাত তো বেড়া ফেরা লাগি যায়। আইটেলাইয়া নাই, আইটিএস কইরা। আইটিএস। বুঝছো নি? আইটিএস কইরা, আইটিএস পাস কইরা বাদে তার মারে লিয়া লন্ডন গেছে। মারে লিয়া গেছইন লন্ডন, হেন কয় তার মার উপরে ভর করিলিছইন। না, ভর করছইন না, তার মারে, তার বাপে আচ্ছা, বাদ দেও রে বা। করাইয়া বাদে তারা আইটিএস পাস কইরা লন্ডন গেছে। আচ্ছা, চাচা, তে যাও গিয়া, আমরা কামো লাগি যাই। কাম করি, কাম আমরা লন্ডন যাই। জি। টেকা পয়সা দেওয়া বড় কথা নায়, তুমি ইতা করাইও আমারে, বুঝছো নি? ইনশাআল্লাহ, আমারে দে আল্লাহ বাঁচাই দাও। আমার বউর লগে গপ করছি, বুঝছো নি, কইছি আমার বন্ধু, আমার বন্ধু একজন আছইন, তাইন দিবা, ইদর কাপড় চোপড় দিমু। আমি কামুম বাদে তোমার লগে দেখা করমু নি। আচ্ছা, আচ্ছা, দিমু নে তোমারে, যাও। যাও, অখন দেখি তো, আমার লাগি দোয়া করো, আর আমার ভাইর কথা ইতা মাততে হইতো না, ভাই বেশি, একটু বাড়ি যাও, বাড়ি যাও। আস্তে আস্তে গাছটা নি কাটি কাটি দিতাম, কি বাড়ি যাও। খালি কাম কাজ যাও। আচ্ছা বন্ধু, তে গাছটা কিলা খানি করে বা? কাটা লাগবো। সকালবেলা যে কামো গেলা শরীর খারাপ লইয়া, এখন পর্যন্ত খবরও নাই, আল্লায় জানে, মাথাটা ঘুরাইছে নি তান কে জানে, দেখি যেন গিয়া লন্ডনি বাড়িত তাইন কুনু আনো। ভাবি, বাড়িত আছইন নি? ভাবি। ওই গো, কে গো? আসসালামু আলাইকুম, ভাবি। ওয়ালাইকুম আসসালাম। ভাবি গো, কিতা কইতাম? তুমার ভাই আইছলা কামো, তুমরার বাড়ি শরীর খারাপ লইয়া। ঘড়ি 5টা অই যার ইফতারর সময়, এখনো যাইরা না বাড়িত, উবাই তুকাইয়া আইছি। ওই দেখছি বেমার, বেমার লইয়া আইছইন। তে বেমার লইয়া কামো আইলা কেনে? আর তা পারে না আমি দেখলাম। দিলা কেনে কামো? ভাবি গো, আপনে কইরা কামো আইলা কেনে? আমরা গরিব মানুষ ভাবি, যুদি কামো আইন না, আমরা দুই বেলা ভাত জুটবো কই থাকি? আর গো ভাবি, কিতা কইতাম, আপনারা ঘরর ভাই হিসাবে এক সপ্তাহ কাম করাইয়া টেকা দেইন 500। ভাবি গো, যুদি প্রতিদিন রোজ 500 করি করে, আমরা তো এক সপ্তায় প্রায় টেকা 3500 পাই। কউক্কা চাইন, ইলা কিতা আমরার পেট চলে নি? অউ হিদিন তুমার ভাই ঘরো তাপে লাম্বা অই গেছইন গি। অউ তান বন্ধুরে পাঠাইছলা টেকার লাগি। আপনার লন্ডনি ভাই হিসাবে টেকা মনে কয় থুড়া দিছলা। আপনার জামাইয়ে খাইরা রাখিলিছইন গো ভাবি, আমার জামাইরে আমি ডাক্তারি করাইতাম পারছি না। আইজও বেমার লইয়া আপনারার বাড়িত কামো আইছইন তাইন গো ভাবি। অইছে গো ভাবি, কাইন্দো না, কাইন্দা কিতা করতায়? তাইন শক্ত মানুষ, তাইনর মুখ আটাইল, বুঝছো নি? তুমি আমার গেছে আও না কেনে? আমি যতটুক পারি দিলাম অনে। কিতা কইন যে ভাবি, আমি আইতাম আপনারার ঘরো ভাই হিসাবে, অউ ভাই দেখলে আমি হবায় যাই, তানরে ডর করে গি আমার, বুঝছইন নি? ইখান তুমি কইতায় কিতা? আমিও ডরাই গো বইন, আমিও লইয়া যে সংসার কররাম, আমি জানি কারে লইয়া সংসার কররাম। আচ্ছা, আও। আপনার মা বাপে কিতা আপনারে দেখিয়া বিয়া দিছলা নানি? খাটাসর গেছে যেন আপনারে বিয়া দিলাইলা। ভাবি, আমি ঘরো যাইতাম না, এখন যাই কি জানো? তোমার ভাই কাম থাকি আইলে পাঠাই দিও সকাল সকাল, বুঝছো নি? আচ্ছা, ইস্তার করি যাইবা না? না ভাবি, ইস্তার করতাম না, আপনে যে কইছইন খুশি অই গেছি কি। আচ্ছা গো, দুঃখিত অইও না। জি না, দুঃখিত অইতাম না। দোয়া করবা ভাবি আমার লাগি, আর বাচ্চাইন্তর লাগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বিচারি কথা না নিতে আসছে দুগু হুরুতা লইয়া, আর আমরার ঘরো এর লগে কুন্তা মাতা যায় না, রুটা কাটা লাগান, টেঙ্গা টেঙ্গা মাত মাতইন। দেখো, বেটিগুতা কত বালা, কত বালা ব্যবহার বেটিগুতার। কয় আমি আই না কেনে, আইলে আমারে সাহায্য করলা না। আমি তো আই না অউ খাটাস বেটা অগুর লাগি। আল্লায় বালা মানষর লাগি বালা মানুষ রাখে না, কত বালা মানষর ফুড়ি। আর বেটা এগু কুত্তা মিজাজি। আল্লাহ, বালা মানষর ফুয়ার লাগি বালা মানষর ফুড়ি মিলাইয়া দিও। ও চাচা। আচ্ছা, চাচা কই? ও ভাই, কই বাড়ি গেছইন বা? কেনে? ও না, আমরা কাম শেষ করে আসছি। ওই তারও হিসাবটা দিলাম না কেনে? যে ভালা অইলো না, তাই খাবার তাই কতদিন খাবো? কিতা খাও? কত ভাই? আমি 500 পাই। ও, একদিন 500 আর একটু 500। দিলাও। ভাই, এইলে কইও, আমি দিলাইছি। আচ্ছা। আমার 1000 আছে, তোমার দিয়ে দিন। কিতা, তোমরার কাম কাজ শেষ নি বা? শেষ নি? কাম শেষ। সব তো ক্লিয়ার? ও, সব ক্লিয়ার। গাছ উছ তো ঠিক আছে, এটা কিন্তু তো। গাছ কাটি লিছি, কাটি না তো রাখছি। তোরা তো এসে গিয়া তো আমি গিয়া তো পাইলে কাম অর্ধেক রইছে, অর্ধেক কইরা আইছো। না, শেষ, খালি ঠেলাই না, খালি ছবি নিতাম। শেষ নি তো, কিতা? গনি ধরবো আমি, দুদু। ও, তে ঠিক আছে, 1000 টেকা। তে এক কাম করো, ও, তুমি যাওগি তে? ও চাচা, যাইরাম, ঘরো যাইরাম আমি। ও লন্ডনি। তো বউত হেরান অইয়া আইছে রে বা, বুঝছো? হেরান অইয়া? কামলাইন্তরে তো নাকি চাপ দিলাও সমস্যা। তোমার ইখান জানা, কামলাইন্তর ইখান জান নাই নি। ও আল্লাহ রে, আমরা তো জান আছে। আমি যে পরিশ্রম করি, যে বিল্ডিং বা এই দুপুরে লন্ডন বাড়াইছি, আনা পরিশ্রম আমি বাড়াইছি। যে পরিশ্রম করিয়া পাঠাইছি। আইজ থাকি চেয়ার যে লাগাইছে, দামি চেয়ার এগু। তে টেকা পাও কই? আমি বুঝি পারি। চাচা রে বা। কিতা চিল্লাও না রে বা, চাচা রে বা। ইটা কিতা? বকশিস বা। বকশিস? মানে ঈদ আইছে না নি একটা। দেখিলাইছুন, দেখাই দিলাইছুন। বকশিস, বকশিস মানে এটা কেন বকশিস? লুকাইয়া দিছে ও। তুমি দেখাইলা এখানে, ইগুন বাইরে। দেখাইলা এখানে, আমার চোখ এগুলো দেওয়া আছে, এই, তেল চুরা। আমি এগুলো মাথার সময়, ওই দেখাম গাইছি, তুই কেমন দেখছি না? আমার চোখ চাইছে না। দুসরাম, দুসরাম কিতা? যাও ঘরো যাও। তুমি কোন আখলে আমার বাড়িত গেছি টেকা গুনতা লইলাই তুমি? আর কোন আখলে খুঁজলাই ইনো টেকা? আর আমার বাড়িত বইতে দিলাইলো টেকা গুনতা। আর তুমি দেন লইলিলাই। কিতা লইলে? ফরার টেকার উপরে কেনে লোভ করো তোমরা? খাও না গুন নিতাই। গরিব অইছে করলে খালি তোমার মাত কিছু নকল খালি হজম করা লাগে। বুঝছো নি? তোমার বাড়ি কামো আইছি। ইলা গরিবর লগে মাতুন না, ইটা ঠিক নায়। অহংকার কিচ্ছু থাকে না রে বা। তুমি যে দামকি দুমকি দিয়া মাতরায় যে খালি আমরা খালি লিপসা বড় লোকে এই কাম করি না, কাজ করি না। কিতা করলাম? তোমার বাড়িত কাম করছি, হয়তো কামর টেকা দিছো। তোমার ভাইয়ে যেগুন কইছইন, ইগুন তো তাইন যাইছেও কইছইন, এমনি আমারে দিবা। তাইন কওয়ায় গিয়া আমি আশা করছিলাম। ভুলটা অইছে ওখানো, করার কথার উপরে, কথার উপরে কোনদিন আশা করা ঠিক নায়। যেখান হয় তো আর অইবো। আর তো যাইবি। আচ্ছা, যাও। আমি টেকা তো নিছো। যাও। কিতা বা, নবাব? কিতা করতায়? কাম কাজ করতায় নি? আর বন্দর কাম তো কইরে, বাড়ির কাম করা লাগবো না নি কিছু? কাম করতে করতে মারিলাও, করাইতে করাইতে। কাম করাইতে করাইতে মারিলাও। কত উঠি গেলা? হ্যাঁ। কত উঠি গেলা? তোমার কিতা করতো? রোজা রাখিয়া তোমার যদি সয় না, আমার কামলা মানুষের সয় কিলা? মাই, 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 ই কিতা কইলে আমারে তাই? আচ্ছা রে ভাই, আমি একটা কথা কই। কও চাই। তুমি গরিবর লগে ই অত্যাচার কেনে করো? গরিবর লগে আমি কুনু অত্যাচার করি না। তুমি যেটা পাওয়ার, এটা আমি তোমারে দিলাম না? দিরায়। তে তুমি কেনে গরিবর হক ই নষ্ট করলা? গরিবর হক তো আমি তো নষ্ট করি না। নষ্ট করলায় না নি? আমার সামনে নষ্ট করলা বলে আমার আবার কত টাকা আমার মাইরা খাইরা গরিবরে দিলাম, লন্ডনে লাখ লাখ টাকা দিলাম, তুমি সাহায্য করতা, তুমি তো 1 টাকা সাহায্য করলা না। আমি তো পাওনি কিন্তু আটকাইতাম, তুই কইলে হক। এগু তো হক না, এগু তো পাওনি কিন্তু আমি আটকাইছি না। তুমি আসলে এটা আমার এটা ভালা লাগে না, তোমার মাত কথা, আমি যাই কি যাও কি তুমি, যাও কি তুমি। আমার এটা ভালা লাগে না। আমার ভালা লাগে না। খালি গরিবর হক মারাত ভালা লাগে। আমি একটা কথা কই, ভাইয়ে যা কররা, এটা আসলে ঠিক কথা না। ওই রে ভাই, কিতা করবো, আমিও ঠিক। এটা জানি নিবা? ওই বা। কিতা কররায়, ভালা আছো নি? ভালা থাকতায় কিলা, ও তো আইলাম ও লন্ডনের বাড়িতে কাম করিয়া। বেটার ভাইয়ে কইছিল আমারে 3 টাকা দিব। দিল না। তুমি আজকে আমার 3 মাসের তারিখ করে আইজ কাল, আইজ কাল, আজকে দেওয়ার টাকা দিতা। আমি তো বিপদে গেছি। বুঝো রে বা, ঈদ রে বা, দুইটা বাচ্চা আমার, আর টেকা পয়সা পাইলাম না, মানে তুমি ঈদ বাদে। ঈদ বাদে ওই 1000 টেকা আমারে দিছে তারা, এখন আমার তোমার কাছে 1000 টেকা আছে, আমার কাছে তো নাই। নিবায় না, পরে নিবায় না। না, না, তাইন ঈদর বাজার আমি লন্ডনে গেছিলাম। লন্ডনে টেকা দিছিলাম, ভাইয়ে খাইয়া রাখি। আচ্ছা, সেটা তোমার ব্যাপার, আমার তো খামার টেকাও পাইলাম না। এখন আমারে দেও। নিবায় না ভাই, ঈদ বাদে। না, না, দিলাও, দিলাও, দিলাও। দিলাও। আমি বাজার করতাম। আমি একটা এলম করছো তোমার। যাই গি আমি? যাও, যাও, যাও। আচ্ছা। এই টেকা দিয়া আমি কিতা হুতমারানির পরে কপাল লইয়া দুনিয়াত আইলাম। এখন বাচ্চা কাচ্চারে কাপড় দিতাম, আর বউরে কোনখান কইয়া বুঝ দিতাম। কি রে, কোনটা করতাম? আচ্ছা, দেখি একবার। কই গেল মিঠু? এই, ইগু গেল কই? এ গেল কই? ইটা কাম দেন হরি, ইগু গেল কই? বা আগুয়া, বা আগুয়া। এ কই গেল? বা ফাইন দে। এ আমার লগে যে টেং টেং করে। এই, তুই না আমার ঘরো থাকস, আমার ঘরো খাস, আমার আবার তাও দে, তোর হিগুর সাফ করস, নানি? হ্যাঁ? তোমার ঘরো থাকলাম, মাগনা থাকলাম নি? কাম করলাম। তা কাম কররে, তে তো আমার লগে তর্ক করস কিতা লাগে? ওই না করলে তো তর্ক করমু। আগে তর্ক করতাম। ভাঙ্গিলাইমু, বালা করতে পারো। কিতা লাগাইছো? এই ভালো লাগে, ইফতারর টাইম অই যায়, কিতা লাগাইছো আলো? ইফতারর টাইম অই যায়। চিনস নি, মার মনে তোরে শোক হইছো। খালি হাত তুলে দেবো না আমি। বারো, আবার বারো তুই। সামনে দিয়ে ইটা কিতা লাগাইছো? ঈদ কিতা, ইগুর ভাষা মানুষে তর্ক করলো কিতা লাগে? আমি কিচ্ছু বুঝছি না। আর ওগুর লগে যে অত ভাইয়া, ওগুর লগে, ওগুর বউর লগে না অত আছে, সম্পর্ক আছে ফ্যামিলির লগে, হনো যে ঈদ করি। তুমি গরিবে গরিবর দুঃখ বুঝে, তুমি কিতা বুঝবায়? ধনী ধনীর দুঃখ বুঝে। তুমি ধনী যে এর লাগি তুমি গরিবর মন মর্জি বুঝো না, বুঝছো নি? এর লাগি বেটা গরিব, এর লাগি আরো গরিবর দুঃখ বুঝে। মানুষ নিয়ে বেটা। আমি যাইরাম কি তোমার ঘর থাকি? যা, তোর, বার, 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 বার। যাইরাম কি তোমার ঘর থাকি? যাইমু কি? বার, তোর ইবারে কিতা লাগি মাগনা খাবাইতা? ইবারে কিতা লাগি মাগনা খাবাইতা? ওই তো টাইমে যা, রাস্তা দিন। ওই যে মুখর লগে যে তর্ক করছে, ওকে খাবাইবো না, ইফতারর টাইমে পানি, খালি পানি লইবো। তুমি যে যে কি খাবাইতা, ও রোজা মুখো লইয়া। যা, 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 ইফতার গেল, টাইম নাই, যা, যা। ফুয়াইন ফুন্তা বারইয়া গেলা, এখনো খবর নাই, বিয়েগু কুনানো গিয়া খেলাইরা আল্লায়উ জানইন। কাইল বাদ পরদিন ঈদ, কিলা ইতারে কাপড় চোপড় দিতাম, বড় টেনশনো আছি। তাইনও দেখি এখনো আইলা না। বিষয় কিতা না, লন্ডনি টেকা টুকা দিল না। আর লন্ডনি ভাই এগু যে কিতা দিলেও নিবগি খাইয়া। ও মনে হয় আয়রা তাইন। কিতা, ইনো একলা একলা কিতা মাতো? একলা একলা আর কিতা মাতি, আমরার কপালো যেখান আছে ওখান মাতরাম। এরে, টেকা টুকা পাইছো নি? তোমারে টেকা দিছে নি তারা? আর লন্ডনে নু কইছে তোরা সাহায্য করতো, সাহায্য করছে নি তোমারে? কিতা কইতাম রে গুরুজি, টেকার কথা কিতা মাততাম? টেকা 1000 দিছিল বেটায় যে পাইতাম, ওগুন ও ফটো আরোগ্য পাইতো নিছি ফাঁস। বেইজ্জত কইরা 500 টেকা নিছি। রোজা মাইয়া দিনো তোমার অত মন খারাপ, আর চকুত তো পানি, আর কইরায় ফত্তাকি খাইরা নিছে কি, কে ফত্তাকি টেকা তোমার খাইরা নিছে, আর কান্দায় বা কেনে তুমি? কান্দি আসলে গরিবর কান্দা ছাড়া কুনু পথ আছে নি, বুঝছো নি? কইছিল না, তোমারে আমি কইছি কত স্বপ্ন দেখছি আমরা। কামো গেছি, বেটায় তো কাম তো যতদিন করছি, ওদিন তো টেকা দিলে আইলো, সিঁড়ি সিঁড়ি দিল, বাজার করলাম, দেখলায় না নি, বাজার করিয়া তো ও যে, যেদিনকুর রইছিল 500 আর আইজকুর 500, ও 1000 বেটায় দিছে আমার। দেওয়াতকে 1000 লইয়া ওই যে আমার কাছে 500 টেকা পাইতো, সাবজুত না কি, যোগ্য পাইতো আমার কত। পাইয়া নিছে কি তার 500। ইয়াল্লা, কইলা না কেনে? অইলে ইখান করে দিমু না, আমরা ইখান কত লাখান বুঝাইছি, অখন যেগুনতর উপরে আশা কইরা বইছলাম, হগুনও পাইছি না। ওই কইছলাম না, লন্ডন নিয়া টেকা দিব। ও লন্ডনে দিছে আমারে টেকা। তে আমাদের যে ভাই খাটা সেগু, ওকে খাইরা নিছে কি। ইয়াল্লা, ই কিতা কও তুমি? অখন তোমার বন্ধু তোমার দ্বারা আছে, তাইন দেখলা না নি, কিছু মাতলা না নি? অখন কান্দি তো আমি বহুত দুঃখে। আমার দুগু বাচ্চা, মাইনষর উল্টাই দুদিন কাপড়। ইতা দুঃখে দেখো মাইনষর ফিন্দা কাপড় দেখে, ইতা কিতা কতখান কষ্ট পাইবা। আর মনে মনে কইবা, এমন এক বেটার ঘরো আইলাম, ঈদর দিন বেটায় একটা কাপড় দিতে পারলো না, ও দুঃখে কান্দি। আচ্ছা। তোমারে নাই আমি বুঝ দিলাইলাম, তুমি আমার বউ হিসাবে বুঝবায়, আমি কইলে বুঝবায়, কিন্তু বাচ্চারে কিলা বুঝ দিমু কও? আচ্ছা, মন খারাপ কইরো না, আল্লায় কুনু বেরিজেকে মারতা নায়, আল্লায় একখান একটা উছিলা আমরারে দিবা। আমরা গরিব অইলাম করি যে আমরা ঈদ করতাম না, ইলা কুনতা নায়। আমরারে আল্লায় উছিলা একটা দিবা নে, তুমি কাইন্দো না, চিন্তা কইরো না। কিতা চিন্তা করতাম না? কই আমার বাচ্চা দুইটা খেলাত মনে হয় গেছে। ও, যেগু খেলাত গেছইন, এখনো আইছইন না, খেলাত আছইন। আইও করো, আইও। যাইতাম ঘরো, মাথায় আছে। তোর সময় হয়ে যারা। আচ্ছা, তুমি মন বেজার করি বইও না, আল্লায় এক ব্যবস্থা আমরার করবা নে, বুঝছো নি? কখন ফুয়াইন গেছইন মনে হয় দিও গো খেলি। দেখছো নি ভাই, তোরে কিলা বুঝ দিছি। ইটা তো হুরুতার জাত, তো যে কইলাম, দোকান লাগাই, কিওর দোকান লাগাই? ঈদর দিনে কিন্তু আমি বুঝরাম, দোকান লাগাই, কইছো তারারে বুঝাইবার লাগি। কষ্ট লাগে। কিতা করবা কওছাইন, আল্লায় আমরারে এমন গরিব করলা। আর আমার বন্ধু যে, বন্ধু কিন্তু অনেক কষ্ট করছে আমার লাগি, অনেক টেকা খুঁজছে, বন্ধু। ও আচ্ছা। ভাই, কিতা অইছে? আপনে কান্দরা কেনে? আমারে সুরত আইলে মাইরা দিলাইছে আমারে। ও হুনছো নি? কিতার লাগি? ও বন্ধু, তো তুমার টেকা লইয়া যে বেজার লাগছিল, ও বাদে আমারে কয় ঘরো যাইতাম, ও ঘরো যাওয়ার পরে আমারে মাইরা দিলাইছে, কয় তুমার বাড়ি বুলে আমি আইতাম, তুমার লগে বুলে আমি থাকতাম। এর লাগি কিতা অইছে? সুরত আলীর ধন আছে, মন নাই, আমরা গরিবর মন আছে, বুঝছস নি? তুই গরিব, আচ্ছা, লন্ডনির ভাই কিতা অলা খারাপ নি? তারে মাইরা ধরে মুখ দি মাতের মাতের অখন আত তুলিছে উপরে দি। মাইরা ধরে কত বড় যে দেখরা, চিন্তা করা নি বা। ভাই, ভাই, কুনানো মারছে রে ও ভাই, আল্লাহ রে বা, শুনা, দেখো, সানু জামাইয়া দিন, কিলা আতটা তুললো কাফিরর বাচ্চায়। বন্ধু রে, তোরে কইছিলাম রে বন্ধু, মারতে না রে, তুই কেনে মারতে, তোর অত দিন বন্ধু, কিতা করতাম কওছাইন? তুমি যেলা আমিও হেলা। তুমারে যদি অনকে কিচ্ছু কয়, আমি কিতা সহ্য করতাম পারমু নি কওছাইন? ভাই, কাইন্দো না ভাই, আনা কাইন্দা মাতরে গো ভাই, চোখ মুছো। আচ্ছা, কান্দিস না, কান্দিস না, লন্ডনে দিলেই তো কি তুই, তুই আমার থাক, আমার নাই তো কর। আমরা গরিবে গরিবর কান্দত থাকি। মাইর খাইছে, বুঝরায়? কইলাম না, না, বন্ধু হলো ওই তো। ভাই, কাইন্দো না, আমি ইফতারর সময় যাই, ইফতার জোগাড় করা, বুঝছো নি, কাইন্দো না। তুমি ইফতার জোগাড় করো। রিজিকর মালিক আল্লাহ, তুমি বার করে দিলে তুমি খাইতে না, তাইলে কুন্তা নাই। তোমার রিজিকর মালিক আল্লাহ, বুঝছো নি? আচ্ছা, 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 তোর কেউ নাই, কেউ নাই, এই, আমরা আছি ভাই, আমরা আছি, আমরা যতদিন আছি, অতদিন তোর মনে করলাম তোমার ভাই, ভাবি, আমরা আছি না নি? নাই কইস তুমি নাই কইও না, বুঝছো নি? তোমার আমরা আছি দুনিয়ায়। আচ্ছা, তুমি যে কথা বলে, আমি ইফতার জোগাড় করে দিই। কাইন্দো না রে ভাই, কাইন্দো না। কান্দিস না, হুন, হুন। তুই যে সাইন করছত রে বাবা, ইখান আপন ভাইও করে না, আমি বুঝি। আমিও দেখছত না, স্বাভাবিক। কান্দিস না বে, এই, কান্দিস না। আমি নিজে বাইরে করতাম না করি, আমার বউরে বুঝাইতে দিতাম না, আমি কাইন্দছি না, ওই দেওয়ার কাছে। কাইন্দছি না, আল্লাহ, আল্লাহ, যেখান অইব না, বাচ্চাইন্তর লাগি বেশি টেনশন করতাম। যদি দেখো বাচ্চাইন্তে কান্দরাম, ইতেও কান্দতে পারে। বাদি যাইগুন কই? ও খেলাত আছে, আচ্ছা, কোন দাও? বউ, না ইফতার লইলো, তোমার বাবা ইফতার লইলো, খাইলে ইফতার। তোর দিন জমাত টমাত করতাম অইব তো। কই গো, আচ্ছা, জমাত টমাত করি দিন রে। আর কিতা কররায়? তুমি ভাই, তোমার ঈদ করো, আমি তোমার ঈদ করবো না। কেনে? কেনে আমার ঘরো যে ছোট তনে বড় অইলো, তুমি তারে মাইরা দিলাইছো। আমি তোমার লগে ঈদ করতাম না, আমি আগে তারে লইয়া আইমু, আইয়া বাদে আমি ঈদ করবো তোমার লগে। যদি অয় ভাবি, তুমি কও, আর নাইলে আমি যাইমু। এই কিতা করাইতো? ফুতি করাইছে না, আমি বুঝি না। ঠিক কথা কইছেন বা। আমি কথা বুঝনি। ঠিক কথা কইছেন। কেউ তোমার পক্ষে না। তুমি ঠিক কথা কইছো। আমার পক্ষে না কেউ। আমি তো কারে খাবাইলাম ইতা? আরে তুমি একলা খাবাইরায় না, ছোট ভাই যে রুজি করার গুণ কই যার। তুমি মুরব্বি অইছো, কিছু আকল জ্ঞান খাটাই, তুমি যে আমরা ঘরো কাম করো, তারে যে মাইরা দিলা, ওটা তোমার অইলো না। বিয়াদবি করি লাইছে আমার লগে। এ যদি করতে বিয়াদবি, আমরা দেখলাম না, আমরা তো দেখছি না, আপনি ছোট মানুষ বুঝছে না। তুমি তার, আমি গিয়া তারে লইয়া আই, তোমরা ঈদ করো, আমি তারে লইয়া আই, তোমরার লগে আমি ঈদর শরিক অইমু। এর আগে আমি শরিক অইতাম, আমি যাইরাম। যাও, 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 ইতা কিতা মাতে তো পাগল অই গেছে। ইয়া, সোনার তো কিতা চুরি লাগাইছো না, জিল জিল করে, নে, নে। আর চেইন দিছো নি? ঠিক আছে, কিতা? আমরা গরিবর ঈদ বলতে কিচ্ছু নাই, বুঝলায় নি তুমি ইখানতা আজকে? না বুঝছো না? আমি বুঝছি, আমি বুঝতে, আমি দেখো তুমি চিন্তা করে দেখো। ওই যে আমার বন্ধু যে গরিব, হে চাইলে কিন্তু কিনা এরার লগে ঈদ করতে পারে, আনন্দ ফুর্তি, হাসি খুশি। কিন্তু আইজ যে মনে করিলাও, আমরার কষ্টটা বুঝবে, আমরার দাঁড়াই। তারও কেউ নাই, এ তো আমরারেও নিজর ভাই মনে করে, ভাইর বউ মনে করে, আমরা বলে তো আমরার গেছে আইছে। তো কিন্তু কেউ যেন একটা কাম করলো, লন্ডনি ভাইয়ে তারে মাইরা বিদায় করে দিল, সেদিনর একদিন। ও, ইনো কিতার লাগি বইতাছো? ভাতিজা? চাচা। হুনছি আমি, তুমি যে আইলে আমার বাড়িত তনে বারইয়া, আমি তো দেশো আছি, অন্তত আমার লগে তো একবার পরামর্শ করি আইতা না, বলে তোমার ভাইয়ে আমারে অত্যাচার করছে। তুমি আইলা কোন আকলে? এখন ওবা, ভাই, তুমি এক কাম করো, আমি আমার ভাইয়ে আমারে লইয়া আইছে জমাতো আইতে, আমি জমাতো গেছি না, না যাওয়ায় আমি আইছি তোমারে লইতাম, তোমারে লইয়া আমি আজকে জমাত করমু। বুঝছো নি? গরিব ধনী আল্লায় দিছইন, ইটা, বুঝছো নি? কেউ মানে গড়াইয়া দিছে না, ইটা আল্লায়উ দিছইন, গরিব ধনী। আমার গেছে সব সমান। আইও ভাবি, আই না, বইমু পরে, আমি তারারে উবা করাইয়া থুই আইছি ভাই তারারে। কইছি আমি তোমরার লগে ঈদ করতাম না। আমি তারারে লইয়া ঈদ করমু। ভাই, যাইতাম, যাইতাম, আমরা লইয়া, এমনি তো মাইরা না, না, ই রিক্স আমার, ই রিক্স। আইজ যদি ভাই সাবে উল্টা পাল্টা করইন, তে ভাই সাব থাকতা বাড়ি লইয়া, নাইলে আমি থাকতাম। হুনো, এদিন তোমার গেছে টেকা তুমি আমারে কইছো দিতায়। ও টেকা দেও আজকে, তুমি মনে হয় বেইজ্জত হইছো। কইছি তো। কাম নাই রে বাবা ভাই। না, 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 না। তোমার কোনো ভাইয়ে ভাইয়ে কাম নাই, আমরা লাই ভাইয়ে ভাইয়ে লাগলে লাগি দিত। আমি তোমার তানরে থইয়া ঈদ করতে পারতাম না, এই ভাবি। আইও, চলো, যাও। কিতা করবে, আইও, আইও। যখন বাড়িতে আইছো। দেখো, মাইনষে কয় না রে, গুফরর গাতো পদ্ম ফুল, ওটারও কয় পদ্ম ফুল। ওটা কিতাত ভালা মানুষ, ওটার মাত দেখো। ওটার ভাই যে সুবাদ। কথায়ও আছে। ভাইরে যে টেকা টুকা দেই না নি, টেকা টুকা দেখিয়া ভাইর মাথায় কাম করে না, বুঝছো নি? ই কিতা করলাই, এ তো গেল গি দিনে রাগ করে দিনে গেলে, কিন্তু কিতার লাগি আনতো আইনা রাইতো। ভাই, আমি তারারে লই আইছি, আমরা হকলে মিলিয়া সুন্দর আলোতে ঈদ খান উদযাপন করতাম, ঠিক আছে? আর ওই যে 15 কেজি মাংস আনছি, রানছো নি ভাবি? সুন্দর করি তারারে লইয়া এক টেবিলো বইয়া আমরা খাইতাম। আমার কথা অইলো এক টেবিলো বইয়া খাইতাম। আমার গেছে ধনী গরিব কুনু ভেদাভেদ নাই, আমার গেছে সব সমান। আচ্ছা, আর কিতা করমু আমি? তারারে আমি অনেক মারছিও, গালাগালিও করছি, আর কিতা করমু অখন? আও ভাতিজা, তুমি আমার উপরে বেজার অইও না, বুঝছো নি? আমি তুমারে খুশি করলাম, বুঝছো নি? তুমি বেজার অইও না। বেজার না, আমার ভাইর লাগি বড় কষ্ট লাগছে। বুঝছো নি? আর তুমি বেজার অইও না, বুঝছো নি? আমি ইতা বুঝছি না, আমি ভুল, আমি খালি সম্পত্তি চাইছিলাম, খালি আমার ভাই দুগু পাঠাইছি, ভাতিজা পাঠাইছি, তাইনও পাঠাইছি, আমিও দিতাম, খালি আমি সম্পত্তি চাই, খালি সম্পত্তি চাই। আমি চাই না গরিবরে দিতাম, কিন্তু এখন আমি বুঝতাম পারছি আমার ভুলটা। একটা মিনিট, ও ভাই, তুমি তো খালি সম্পত্তি, সম্পত্তি কও। সম্পত্তি তুমার লগে যাইবো নি? লগে যাইবো। লগে যাইবো কিতা? এক টুকরা কাফনর কাপড়। আর ইমান আমল অখন যাইবো। মাত্র কত? 500 টেকা। ইতা টেকা কার লাগি থুইয়া দিতাম? আমি তো বুঝছি না, আমার ভুল তো আমি স্বীকার করলাম, আমি তো বুঝছি না, এখন আমি বুঝতাম পারছি। মানষে ডাইনা দিকে এখন বাউয়াতে খবর দেয় না। তুমি তুকাইয়া বার করিলাও। কেনে ভাই? কেনে ইতা করো? ইতা সারো আইতো নে। ও যে তুমি তো মনে করিলাও ভাই, আমরারে কইলে, আমরাও বুঝিলাম সাথে। আমরার কষ্টটা তো তুমি জানো না, আমার বউয়ে জানে, আমি জানি, আর বন্ধে জানে। আইজকুর কষ্ট, আমার দুইওটা বাইচ্চারে ঘর থাকি টাইন্না বার করতে পারলাম না। আমরার এখন শরম নাই, কিন্তু আমার বাইচ্চার শরম, তারা কয় আমরা যাইমু, আর হুরুতাইন যে ঢং করবো, কইবো, "ওই দেখবি ঈদর কাপড় নাই, ওই দেখবি ঈদর কাপড় নাই।" কত কষ্ট আমরা বাইচ্চা, কিন্তু তুমার ভাইয়ে টেকাটা দিছলা, কিন্তু তুমি নিতায় না, আমার দুইওটা বাইচ্চার মন কত খুশি অইলো। আমি তো বুঝছি না, আমার ভুলটা তো আমি স্বীকার করিলিছি, আমারে আল্লাহর রাস্তায় মাফ করি দেও। আচ্ছা, বাদ দেও না, একটা কথা আমি কই। ভুল বুঝছো। আমি একটা কথা কইতাম নি। ওই দেখো, তুমার তান কাপড় আর আমরার কাপড় দেখো। দেখো আমরা গরিব। বুঝতাম পারছি, যে আমরা যদি কাপড় আনছি, আমার লাগা, আমার বাসিটা লাগাইয়া, তারা দুই হাজার তোমার শাড়ির দোকান দিও, আজকে বলে সবর খানি, আর ভাবি এখন কিচ্ছু কইলাউকা, আমার ভুল তো আমি স্বীকার করছি। ভাই সাহেব, আপনার কথায় আমরা শান্তি অই গেছি, বুঝছইন নি? আমরারে কাপড় দেওয়া লাগতো না, খাওয়ানিও লাগতো না। আপনে আপনার ভুল বুঝতে পারছইন, আপনার লাগি আপনারে অসংখ্য অসংখ্য ধন্যবাদ। হ্যাঁ। দর্শক, আপনারার উদ্দেশ্যে কইরাম, আপনারা অত সময় তো আমরা নাটক দেখলা, আসলে ভাইয়ে ভাইয়ের ভুল বুঝছইন। আর লন্ডন থাকি লন্ডনি অকলে কিছু বাংলাদেশো টেকা পয়সা সবে দেয়, কিন্তু ওদের দেশো নাই নি, যেমন ভাই বা বড় যদি চাকর কেউ থাকে, বিভিন্ন সামসান টাকা লন্ডনির লগে, তারা কিন্তু ফকটা মাইরা খাই দেয়। ইখান আপনারা অবশ্য নাটক দেখলে সারা বুঝতা পারবা। আপনারা সবে আমরার লাগি দোয়া করবা, আর নাটকটা কিলা অইলো কমেন্টো জানাইয়া যাইবা। আসসালামু আলাইকুম। আর ঈদর পরে টেকা দি কিতা অইতো, আর টেকার দরকার নাই আমার তো।